เจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จม แม่บัวคลี่ ทับโป แม่กาบแก้ว ศรีอินทร์แก้ว แม่บุญใจ แก้วแดง เจริญพร ก็เห็นความงามในตัว ยายคำ แม่ย่า แม่ย่า ในตมชั่ว แม่อมรวรรณ ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา สมบัติวังใหญ่ สาธุ สาธุ เฝ้าคอยคนที่ใจบุญ มาโอบ เอื้อ ยุพิน หอมมาลา กาบแก้ว ขันแก้ว กาบสีขันแก้ว เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อ้าว เจริญพร ยายได้ฟังอยู่ไหมว่าจัดรายการ ยายได้ยินเสียงออกรายการไหม นี่ นี่ ได้ยิน ทำไมโทรมาบ่อยจัง เปิด โทรมา เขา เพลงไหน เออ ทำไมโทรมาบ่อยจัง อ่ะ เปิดเพลงยังไม่จบเลยอ่ะ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้า จุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เพื่อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตต๋าปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานี ได้เชื่อมสัญญาณ ลิงก์สัญญาณออกอากาศจากไลฟ์สดของอาตมาภาพ ซึ่งออกอากาศจัดรายการอยู่ตี้สุสานบ้านป่าจี้ อำเภอลี้ จังหวัดลำปูน ศรัทธาญาติโยมตังหลาย ได้ออกอากาศตางไลฟ์สด ครูบาอาจ๋ารย์ก็ได้เชื่อมสัญญาณ เกาะสัญญาณจากตางวัดบุญญาวาสวิหาร ซึ่งเป๋นของวิทยาลัยสงฆ์นครลำปาง ออกอากาศส่งกั๋นเป๋นทอดๆ ได้เปิดเพลงเข้ารายการมา ก็มีคนโทรมา โทรมาก็ ถ้าโทรมาเพลงมันก็หยุด เพลงมาก็หยุด เฮาก็กดลบไป เดี๋ยวก็โทรมาแหม ก็กดลบไป ก็เพลงก็หยุด ถ้าโทรมาเพลงมันหยุดเนาะ เพราะใจ๊โทรศัพท์เครื่องตี้ญาติโยมโทรมาหานั้นน่ะ เปิดเพลงเข้ารายการตวย ก็บ่เข้าใจ๋ว่าเยียะหยังเถิงได้โทรมาติ๊กๆ ถ้าเปิ้นบ่ฮับสายครั้งนึ่งก็ควรจะเข้าใจ๋ว่า โอ้ เปิ้นติดภาระติดธุระโลเอียะ สำหรับโยมแม่ท่านนี้ก็อู้เถิงว่าอาตมาก็อินดูนะ แต่ว่าก็เกินไปเนาะ ขอบอกว่าเกินไปแล้ว ต่อไปนี้บ่ต้องโทรมา เวลาเปิ้นจัดรายการแบบนี้ เข้าฟังรายการตวยเปิ้นไป ถ้าเปิ้นโอกาสหื้อโทร เปิดโอกาสหื้อโทรก้อยโทร อาตมาก็บ่หันว่าคนอื่นเปิ้นจะรบกวนแบบนี้นะ แต่ว่าคุณโยมท่านเนี้ยบ่อยเกินไป บางครั้งหื้อความสนิทสนม หื้อความเมตต๋าไป แต่ศรัทธาญาติโยมบ่เข้าใจ๋ กึ๊ดว่าจะเยียะอย่างใดก็ได้เนาะ จะโทรเวลาใดก็ได้ เวลาตี้คนอื่นเปิ้นฟังกั๋น เปิ้นก็ต้องก๋านฟัง บ่หื้อมันกะตะกุกตะกักติดขัดนะ เฮามาโทรมาอย่างอี้ จะหื้อฮับเยียะหยัง จะหื้อเฮาฮับว่าอย่างใด จะหื้อเฮาฮับว่าจัดรายการเจ้าอยู่เน่ออี้กะเนาะ ก็ฟังรายการไปกะเนาะ ฟังรายการไปก่อน เปิ้นหื้อโทรก้อยโทร เปิ้นอยู่ตี้ไหนตังใดจะไปถามเตื้อ ไปถามเยียะหยัง โทรมา ไปห่วงหยังปะล้ำปะเหลือนะ อยู่ตี้ไหนตังใดพักพ่องเน่อ เปิ้นจะไว้บ่พักว่าศรัทธาญาติโยม โดยเฉพาะตี้เปิ้นจัดรายการออกรายการอยู่นี้ ไปพั่งโทรมากวนเตื้อ โทรมากวนมันอย่างซื้อเครื่องมืออุปกรณ์อาตมามีบ่นัก มีโทรศัพท์สองเครื่องนะ ใจ๊ออกอากาศ ใจ๊โทรศัพท์เนี่ย ถ้าอี่แม่โทรมามันขาดมันหายช่วงไป เล่นกับคนเฒ่านี่ยุ่งอะ วุ่นวายอะ ศรัทธาญาติโยม ต่อไปบ่ต้องโทรเน่อ เบอร์ตี้โทรมาตะกี้นี้ยั้งเลย บ่ต้องโทรมาละ อิดนะ อู้อธิบายหื้อเข้าใจ๋แล้วก็บ่เข้าใจ๋ ก็ขอหื้อหันใจ๋อาตมาเวลาจัดรายการพ่อง จะไปเอาแต่ใจ๋ตั๋วเองเนาะ เวลาฟังเฮาก็ฟังเอาเนื้อหาสาระ บ่ต้องมาห่วงใยอะหยังนักหนาแล้วนะ ห่วงใยตั๋วเก่า ห่วงใยตั๋วเอง บ่ต้องมาถามนู่นถามนี่ เล็กๆ น้อยๆ ก็บ่ต้องถามอะ อี่ป้ออี่แม่ตังหลาย เฮาถามสิ่งตี้มันมีประโยชน์เนาะ ก๋านเดินธุดงค์มันก็ฮ้อนธรรมดานั่นน่ะ อะหยังต่างๆ บางเตื้อถามเฮาก็บ่ฮู้จะตอบอย่างใดนะ นะ ก็ขอเน่อ ขออย่าได้มาส่งเสียงมาทำหื้อมันติดขัดในก๋านจัดรายการ ขอสุมากับศรัทธาญาติโยมท่านอื่นๆ ตวยเนาะ ตี้บอกอย่างอี้ก็บอกเผื่อท่านอื่นๆ ตวย แต่ท่านอื่นๆ ก็บ่มีใผนะ จะมีเนี่ยรายสองรายแบบเนี้ย ก็พยายามบอกตลอดมา บางครั้งก็ได้จ๋ำเป๋นต้องอันบล็อกก๋านโทรไปเลยนะ อันนี้ถ้าลึกอยู่ก็จะบล็อกบ่หื้อโทรละเนาะ บ่ฮู้จะบอกอย่างใดอะ ศรัทธาญาติโยม บางเตื้อจัดรายการอยู่อย่างอี้แล้วเปิ้นโทรมา ก็เลยเนี่ยทำหื้อเข้ารายการจ๊าอู้จ๋าอย่างแทนตี้จะได้สาระประโยชน์ไปแล้ว ต้องมาอธิบายอย่างอี้แหม ก็บ่เป๋นหยังเนาะ ต่อไปจ๋ำ แต่ว่าต่อไปก็บ่ต้องโทรมาเวลาตี้จัดรายการ เปิ้นก่ำลังเข้ารายการ จะฟั่งโทรเยียะหยัง จะฟั่งถามเยียะหยัง จะป้องแสดงตั๋วเยียะหยังเนาะ เอาเต้าพอดีพองาม เปิ้นหื้อโทรบ่ได้ก็โทรเอานะ ก่อนอันมันก็มีกฎมีระเบียบ บ่มีกติกา ถ้าอาตมามีระเบียบมีกติกา ใผอยากโทรก็โทร อาตมาอยากจะอู้หยังก็อู้ เอี้ย มันก็บ่ได้ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ วันตี้ 7 เนาะ แม่นก่อ วันพฤหัส วันพฤหัส วันนี้วันพฤหัสตี้ 7 ธันวา ศักราชพระพุทธาได้ 2566 พระวรรษา วันนี้อาตมาภาพได้เดินทางมาตี้อำเภอลี้ จังหวัดละปูน ศรัทธาญาติโยม วันนี้บ่ได้เดิน เนื่องจากว่าระยะทางจากอันบ้านห้วยละ ห้วยโทก ตี้อาตมาพักอยู่คืนตี้ผ่านมา กับอำเภอลี้นี่มันอยู่ไก๋กั๋น แล้วก็ศรัทธาญาติโยม โยมแม่ เฒ่าแก่ตี้ฟังรายก๋านจากอำเภอลี้ เปิ้นอยากจะปบปะอาตมา เปิ้นฮู้ว่าอาตมาเดินธุดงค์มาตังเพ โอ้ แล้วก็บ่เข้ามาเมืองลี้สักกำ เป๋นเดือดเป๋นร้อน โทรไปหาตะวาเนาะ เข้ารายก๋านอยู่ เปิ้นก็โทรไปหา ช่วงต๋อนตี้เดินอยู่ มีโยมแม่ท่านนึ่ง โยมแม่สุกันธาก็โทรไปหา โธ่ ท่านอาจ๋ารย์ อย่างมาใจ๋ดำ อย่างมา โอ้ บ่อินดูคนเมืองลี้ คนเมืองลี้ก็ฟังรายก๋านนักหนานะ ท่านอาจ๋ารย์จะได้มาตังเพ อี้นะ โอ้ อาตมาก็ว่า เอ้า ก็ต๋อนตี้อาตมาเดินมานั้นน่ะ บอกว่าปี้น้องเมืองลี้จะอัน จะหื้อไปก็หื้อไป อี่แม่ก็บ่โทรมาว่าอย่างใดนี่ เฮาก็นึกว่าตางเมืองลี้บ่มีใผอันสนใจ๋อยากจะหื้อไป ก็ถามเขาว่าตางใดใก้ เขาว่าไปตางทุ่งหัวจ๊าง ออกไปตางแม่ทา ออกไปตางบ้านห้วยละห้วยโทก มันจะใก้เจียงใหม่กว่า ก็เลยไปตางปู๊นนะ โอ้ ตางเพเปิ้นก็รอถ้า อี่แม่ก็ถ้ากั๋นนี่ว่าท่านจะมาเถิงวันใด นับวันนับคืน อาจ๋ารย์เป๋นว่าตึมอินดูกั๋นนี่ว่า ก็จ่างเยียะอย่างใดศรัทธา ก็เลยบอกเปิ้น อ่ะ เอาอย่างอี้ วันพูกจะไปหา จะไปเมืองลี้ จะเดินจากเมืองลี้มาก่อนแล้วกั๋น ก็ตัดสินใจ๋อย่างอี้ ก็เลยบอกหื้อเปิ้นเรียบร้อยแล้ว โอ้ ตะคืนจัดรายก๋านอยู่ ก็มีโยมแม่ท่านนึ่งโทรเข้ารายก๋านมา จ๋นตะคืนนี้รายก๋านลุนะ โอ้ โขดเป๋นตี้โขด เกลียดเป๋นตี้เกลียดศรัทธา อย่างไลฟ์ตะกี้นั้นน่ะ อันนั้นซ้ำหนักหน่อย ตะคืนนี้โทรมาตี้อันโทรศัพท์เครื่องตี้อาตมาใจ๊จัดรายก๋านน่ะ ใจ๊ไลฟ์สด ใจ๊จัดรายก๋านอยู่เนี่ย ถ้าเปิ้นโทรมา สัญญาณมันก็หยุดน่ะ ถ้าเปิ้นโทรมาสัญญาณมันก็หยุด อาตมาก็กดหนี ถ้าเปิ้นโทรมาก็กดลบ เปิ้นโทรมาก็กดลบ เปิ้นโทรมาก็กดลบน่ะ ติ๊กๆ อะน่ะ แล้วเวลากดอันสัญญาณมันหลุดไปเนี่ยศรัทธา ตังสถานีวิทยุมันก็เงียบไป มันก็หลุดไป เป๋นกระท่อนกระแท่น บ่ได้ยินเสียงเต๋มอะ ศรัทธาตี้เปิ้นฟังวิทยุก็โทรมาจ่มหื้อฟังว่าจะใดเสียงมันกระท่อนกระแท่น เสียงมันบ่ยังกู้เตื้อ ท่านอาจ๋ารย์ก็เลยบอกเหตุผลหื้อเปิ้นไป จ๋นตะคืนนี้จัดรายก๋านบ่จบโดยสวัสดิภาพสักกำนะ 2 ทุ่ม 3 ทุ่ม 45 เปิดสายได้สักกำนี่ก่ะ เปิ้นก็โทรมาแหม เอาไปเอามากำนั้นหลุดไปเลย พอหลุดไปสัญญาณหลุดไป ตังสถานีก็บ่เกาะแหมแล้ว ก็เลยออกรายก๋านโดยบ่ได้ล่ำได้ลาสักอย่าง พอออกรายก๋านแล้วก็เลยโทรไปนะ เอาเบอร์โทรตี้ได้จากตี้เปิ้นโทรมานั้นน่ะ โทรไปหาเปิ้นว่า อี่แม่ มีอะหยังล้ำเหลือนี้จะโทรมาหยัง โทรมาเปื้ออันจะบอกว่าหยังจ๊ะ กดลบไปหลายรอบแล้ว ตะกี้อี่แม่ฟังวิทยุก็ฟังก่ะ อี่แม่ใจ๊เขาโทร เขละอ่อนมันเต็กมาหานะ เขละอ่อนมันเต็กมาบอกว่า เอาเปิ้นฮับครับได้นะ อี่น้องนั้นก็เต็กหื้อ อี่แม่เต็กคนเดียวบ่ได้ อี่น่ะ เต็กโทรคนเดียวบ่ได้ โอ้ ก็อู้ไปอู้มา ถามไปถามมา โอ้ ก็เป๋นว่าเป๋นผู้สูงอายุแล้ว อยากจะหื้ออาตมาไปเมืองลี้นั่นแหละเนาะ จื้อว่าโยมแม่รัตดา โยมแม่รัตดา อักกะเรือน อี้นะ นามสกุลเปิ้นเป๋นยองเนาะ อักกะเรือน เอานามสกุลเดิมเปิ้น เปิ้นก็ได้นิมนต์อาตมาว่าวันพูกอาจ๋ารย์จะมาเมืองลี้ จะมาตี้ไหน อาตมาก็ว่า อันไป จะไปตี้หน้าอำเภอ นัดหมู่แม่สุกันธาเขาไว้ตี้หน้าอำเภอ เปิ้นก็บอกว่าถ้ามาหั้นแล้วก็แวะมาหาอี่แม่จิม มาฉันเพลตี้ร้านอาหารอี่แม่ บ้านอี่แม่เป๋นร้านอาหาร อยากจะเลี้ยงเพลอาหารอันอาจ๋ารย์สักมื้อนึ่ง อี่ว่า อาตมาก็เลยฮับปากเปิ้น โอ้ ได้ อั้นก็ไป วันพูกจะบอกเขา จะไปฉันเพลบ้านอี่แม่ก็แล้วกั๋น ตกลงปลงใจ๋กั๋นแล้ว ตัดสินใจ๋แล้ว ก็ต๋อนเจ๊ามาก็ได้ดำเนินก๋าน ศรัทธาญาติโยม ไปบิณฑบาตตี้อันบ้านห้วยละ บ้านห้วยละเนาะ เออ บ้านห้วยโทก ห้วยโทกตี้โยมแม่อัน โยมแม่ลิเนาะ โยมแม่ลิบ้านโทกน่ะ เปิ้นอยู่ตี้หั้น เปิ้นนิมนต์ไว้ ก็เลยได้ไปบิณฑบาตตี้หมู่บ้านของเปิ้น โอ้ วันนี้จาวบ้านปี้น้องบ้านห้วยโทก เปิ้นใส่บาตรกั๋น ศรัทธา เหมือนกับอันบิณฑบาตงานใหญ่ๆ นะ สุดบ้านเนาะ ดีว่ามีขยมนะ ได้น้องอัน น้องบ่าวของโยมแม่ลิ จ้วยกำไต้ตวยก้นไป ปะโถ ศรัทธาญาติโยม คนเปิ้นใส่บาตร เปิ้นว่าอั้น โยมแม่เปิ้นว่า ถ้ามีตุ๊เจ้ามาบิณฑบาตอย่างอี้ เปิ้นจะใส่กั๋นอย่างเอี้ย ต้านอาจ๋ารย์ว่าอั้นเนาะ โยมแม่ลิก็ไปบอกหื้อเปิ้นตวยละ บอกว่าอันต้านอาจ๋ารย์สมชาติจะมาบิณฑบาตต๋อนเจ๊า เปิ้นเป๋นพระธุดงค์เดินทางมานี่นะ แต่ก็ส่วนใหญ่ปี้น้องบ้านโทกนั้นก็ บ้านห้วยโทกนั่นก็ ห้วยโทกนั้นก็ฮู้จักกับอาตมา ผ่านตางสถานีวิทยุอยู่แล้วเอกะ เปิ้นก็เลยอันได้มาใส่บาตรกั๋น ศรัทธา เดินบิณฑบาตใจ๊เวลาประมาณสัก 30-40 นาทีเนาะ โอ้ ได้กับข้าวกับป๋าแน่นหนา ก็บอกแม่ลิว่า โอ้ แม่ลิ เฮาจะเอาไปอย่างใดนี่ อย่างอี้เนี่ยเอาไปบ่ไหวนะ อี่แม่ มันนักล้ำไป อันต้องแบ่งหื้อกับปี้น้องจาวบ้านเปิ้นปะ เอาไปอันคัด เอาไปเลือกก่อน เฮาจะไปเลือกอาหารตี้ฉันได้ พอเป๋นอาหารมื้อเจ๊าตะอั้นนะ แล้วตี้เหลือจะมอบหื้อกับอันโยมแม่ลิจ้วยจัดก๋าน เอาไปแบ่งหื้อศรัทธาปี้น้องจาวบ้าน หื้อกับคนเฒ่าคนแก่ตี้เปิ้นจ้วยเหลือตั๋วเองบ่ได้ก่อนเน่อ เลือกเอาหื้อเปิ้น เปิ้นอยากจะเอาหยังก็เอาหื้อเปิ้น จากนั้นก็ไล่ลงมาเต๊อะ คนหนุ่มคนก๋ำ คนตี้มีบ่าแปงแฮงนัก สุดท้ายตี้บ่กิ๋นบ่ใจ๊แล้วกา ก็เอาหื้อสัตว์สิ่งหิ่งห้อยก็ว่าไป ต๋ามอัธยาศัยจะบริหารจัดก๋านเนาะ บอกเปิ้นอย่างอั้นแล้ว อาตมาภาพก็ได้คัดเลือกอาหารบางส่วนตี้จ๋ำเป๋น ตี้พอจะฉันได้ ข้าวหนมนมเนยก็เอาคืนหมด เอาหื้อละอ่อนเปิ้น เอาหื้อโยมแม่ลิเปิ้นดำเนินก๋านจัดก๋าน ส่วนปัจจัยต่างๆ ตี้ศรัทธาญาติโยมเปิ้นใส่บาตรมา เปิ้นบ่ได้จดลายหมายจื้อ เปิ้นใส่บาตรมากั๋นอย่างอั้นน่ะนะ ศรัทธา แต่เปิ้นบ่ได้จดจื้อเสียงเรียงนาม อาตมาก็เลยเอาส่วนตี้เปิ้นบ่ได้จดจื้อเสียงเรียงนามนั้นน่ะ อันเอาไปรวมกั๋นเนาะ กับตี้เปิ้นอันจดจื้อนะ ตี้เปิ้นจดจื้อไว้ก็มีแม่ เอาตั้งแต่วันนี้เลยเนาะ แม่สุกันธา นุปากร บ้านแพะหนองห้า ลี้ ลำปูน 200 บาท ศรัทธาแม่ตุ๊ วงศ์วาน บ้านแพะหนองห้า 200 บาท แล้วก็แม่แสงจันทร์ สุวรรณจันทร์ ร่วมบุญแหม 200 บาท ป้อตายศยายมุย บ้านแพ หนองห้า ร่วมบุญมาแหมหนึ่งซอง นายไพบูลย์ เพชรวิเศษ บ้านแพะหนองห้า แหม 100 บาท แล้วก็แม่ศรีนวล เงินมูล แหม 150 บาท โยมพิสมัย ลิขิตปกรณ์ชัย พร้อมครอบครัวทำบุญร่วมสร้างห้องน้ำแหม 20 บาท แม่นางแสงล่า อุตสา พระแล พร้อมครอบครัวทำบุญแหม 20 บาท แม่รัตดา อากาเรือน ร่วมทำบุญแหม 200 บาท นางสาวอัชรา เพชรวิเศษ แพะหนองห้า แหม 100 บาท โยมป้อยศ ดำริหอม สร้างห้องน้ำแหม 100 บาท แม่สายวงแก้ว แพะหนองห้า ทำบุญห้องน้ำแหม 100 บาท แม่จันทร์ศรี เทพสิงแก้ว ร่วมทำบุญห้องแหม 40 บาท แม่บุญยัง มโนตัน แพะหนองห้า ถวายอาจ๋ารย์สมชาติแหม 40 บาท ร่วมห้องน้ำเลยเน่อแม่ แม่บุญยัง มโนตัน แพะหนองห้า ถวายวัดปากตางเจริญแหม 60 บาท แม่บุญยัง มโนตัน แพะหนองห้า ถวายวัดม่อนฤๅษีแหม 60 บาท แม่จันทร์ศรี เทพสิงแก้ว ถวายวัดปากตางเจริญแหม 40 แม่จันทร์ศรี เทพสิง ถวายอาจ๋ารย์สมชาติแหม 40 แม่สาย วงศ์แก้ว แพะหนองห้า ทำบุญอาหารแหม 140 บาท แม่สาย วงศ์แก้ว แพะหนองห้า ร่วมทำบุญอาจ๋ารย์สมชาติแหม 100 บาท แล้วก็นางนาเยาว์ ใจตะ พร้อมครอบครัว บ้านปาง บ้านปวงเนาะ ทุ่งหัวจ๊าง อ๋อ นี่ลำปูนปู้นแล้วนี่ อันนี้ลำปูนปู้นแล้ว เออ เรียบร้อยแล้ว อันนี้เนาะ แล้วตะกี้แหมสามสี่ซอง อันนี้ก็ป้อสมชาย แม่อำพร โลหะ บ้านวังดิน อำเภอลี้ ลำปูน 300 บาท ถวายอาจ๋ารย์สมชาตินะ ก็จะเอาไปร่วมห้องน้ำหมดอะเนาะ ชุดนี้ อี่ป้อเฮย ร่วมแม่สุดา ประพันธ์ พร้อมครอบครัว บ้านฮ่อมต้อ ฮ่อมต้อ ฮ่อมต้อเนาะ อำเภอลี้ ลำปูน ร่วมบุญมาแหม 100 บาท ห้องน้ำปากตางเจริญ ป้อสมชาย แม่อำพร โลหะ บ้านวังดิน แหม 300 บาท ครอบครัวป้ออุดม แม่อำไพ เฉดธง บ้านวังดิน หมู่ 4 ลี้ ลำปูน แหม 200 บาท ถวายอาจ๋ารย์สมชาติ ครอบครัวป้ออุดม แม่อำไพ เศรษฐธง บ้านวังดิน ถวายห้องน้ำ ร่วมบุญห้องน้ำ 200 บาทนะ ทั้งหมดอาตมาจะนำไปรวมเป๋นก้าห้องน้ำวัดปากตางเจริญเนาะ ศรัทธาญาติโยม เพราะส่วนตี้ถวายอาตมามา อาตมาก็ประสงค์ตี้จะเอาไปถวายครูบาอาจ๋ารย์ต่อเนาะ อันนี้เป๋นศรัทธาญาติโยมเฉพาะวันนี้ ก็ได้โอนไป โอนปัจจัยไปหื้อกับครูบาอาจ๋ารย์ ต๋อนเจ๊าได้อยู่ 2,440 เนาะ ต๋อนเจ๊าตี้ผ่านมา 2,440 ตี้ว่าตี้บ้านโทก บ้านโทก บ้านห้วยโทกเนาะ แล้วก็ตะกี้แหม ตะกี้นี่แหม อัน ตะกี้นี่แหมได้แหม จ๋ำบ่ได้ จ๋ำบ่ได้แล้ว จ๋ำ ยินกา แม่อำพร แซ่บูนี่ อยู่แม่สายปู้นน่ะ เจ้า เออ เสียงสัญญาณเปิ้นเกาะไปปู้นกา ต๋อนก๋างวันแม่ ก๋างวันบ่ได้ยินเจ้า ได้ยินแต่ต๋อนก๋างคืน 8 โมงถึง 10 โมง ออกจากลี้แล้วยัง เออ บ่ออก แต่วันนี้จะขำอยู่ลี้เนี่ยแม่ โอ้ย อยู่ป่าจ๊า อยู่ป่าจ๊า บ้านป่าจี้นี่แม่ เจ้า อันจะขอมันแป๋งห้องน้ำนี่ 300 แล้วก็เข้าปริวาส 300 นะเจ้า เดี๋ยวก่อน เขียนก่อน แม่อำพร อ่ะ เอาบัน อ่ะ เดี๋ยวเน่อ แม่อำพร แม่อำพร แซ่บู แม่อำพรบอกเลย แม่ฮอมหยังพ่อง ฮอมห้องน้ำ 300 ฮอมเข้าปริวาส ปริวาสหยังพ่อง หมอฤๅษีแม่ เจ้า เจ้า อย่างละ 300 มื้อจะสรุปโอนเท่านะเจ้า เจ้า สาธุบุญกับแม่เน่อ อัน สู้ๆ นะเจ้า สู้ก่ำ สู้อย่างใดอ่ะ สู้ก็ถอยอ่ะ เออ ถ้าตันนี่ ถ้าเปิ้นว่าเอ็นดูนี่เปิ้นบ่ได้ เปิ้นต้องหื้อกำลังใจ๋และหื้อกำลังขา หื้อกำลังขากั๋นเนาะ เจ้า เจ้า จะไปจวนกั๋นอ่อนแอกั๋นเนาะ ฮ้อนก็เข้าฮ่ม ฮ้อนก็เข้าฮ่ม โอ้ ถ้าฮ้อนเข้าฮ่มก็บ่ต้องเดินธุดงค์มันน่ะ เดี๋ยวถามกำ ได้อาบน้ำพ่องก่อ อาบตลอด อี่แม่เป๋นคนรักสะอาด อันเป๋นคนตี้ถ้าบ่ได้อาบน้ำเลยนอนบ่หลับ อี่แม่ หันตี้อาบน้ำก็ต้องอาบอะ แต่ว่าปะน้ำต๋าก็อาบน้ำต๋าน่ะ เออ เดี๋ยวนี้มาอยู่ป่าจ๊านี่ก็สรงน้ำเรียบร้อยแล้ว มาจัดรายก๋านเนี่ย ถ้าบ่ได้อาบน้ำนี่ โอ้ ป๋าในแม่น้ำต๋ายหมดอะเนาะ เออ อันมันยามมัน ถ้าเหี่ยออกแล้วมันตึงหลู่ใค่อาบน้ำใค่ซักหัว อี่แม่ เจ้า เออ เนาะ แต่ท่านก็ฮักษาสุขภาพเน่อ เจ้าโยมแม่ ท่านนะ ท่านนี่สู้นะ แต่ร่างกายสังขารท่านบ่ค่อยสู้ โอ้ ร่างก๋ายซ้ำแข็งแรงเนี่ย เวลาเดินธุดงค์เนี่ย แปลกนะอีแม่ ร่างก๋ายซ้ำหุ่มเหียน่ะ จะไปหื้อเย็นลำไปเน่อ ตี้ว่าเจ็บต๊อง เจ็บต๊อง เจ็บหัวหากนั่นนา ร่างก๋ายท่านได้ฮับความเย็นไปเนาะ โอ้ ล่ะ นี่ปะคุณหมอแหมเลย โอ้ หมอโบราณเจ้า โอ้ สุดยอดเนี่ย ลูกสาวก็เป๋นคุณหมอนี่ เจ้า ลูกก็คุณหมอ หลานก็คุณหมอเจ้า น่า นี่ คนเก่งแต๊นี่ ถ้าเวลานอนเอาข้างอก ข้างอก ข้างอกหัวเหียน้อยนี่มันก็จะได้ฮับความอบอุ่นนะเจ้า อ๋อ อันนี้ใส่ตึงถุงเท้า ใส่ตึงหว่อมอะ นอนน่ะ ก๋างคืนน่ะ เจ้า แต่อย่างน้อยก็ต้องปกหน้าอกอะ อย่างกับคนจีนสมัยก่อน คนใส่เขี้ยมนั่นน่ะ เออ เปิ้นปกหน้าอกล่ะ เจ้า เจ้าแม่ แต่ท่านจะเจื้อบ่เจื้อก็บ่เป๋นหยัง เพราะว่ากระต่ายนี่เป๋นคนตี้ลึกเจ้า ลึกกะ อ๋อ ฮู้อย่างใดว่าเป๋นกระต่ายนี่ อ้าว ฮู้ว่ากระต่ายลึกกะ ใจ้ก็บ่ใจ้ อ้อ ใจ้ก็เป๋นลึกเงียบอะ ใจ้ก็ อ๋อ ใจ้จะแม่น สีจะแม่นกะ สาธุ สาธุ ขอบคุณนี่แม่นะ เจ้า ไว้ก็หื้อลูกโอนหื้อ ถ้าวันนี้บ่ว่างก็วันพูกก็ได้เนาะ โอ้ ได้ก็ได้นะ บอกกั๋นแล้วก็ดีแล้ว ได้ฮับทราบแล้ว เจ้า นี่แม่ เจ้า เจ้า ได้ทำบุญกับท่านก็โอเคละ สบายใจ๋แล้วเจ้า ไปเปิดผ่อตังไลฟ์สดเน่อ อีแม่ ก็ว่าผ่ออยู่ บ่ได้ผ่อ เปิ้นก็ไปทำงานเหีย เจ้าก็โทรเบอร์บ้านเหียเอียกอะ เบิดก็บอกหื้อเปิด เปิดหื้อผ่อกะ เจ้า เออ อาจ๋ารย์เปิ้นจัดรายก๋านตี้ไหน อีแม่ใค่หันฮออีกอะเน่อ เจ้า เจ้า สาธุนะโยมแม่ เฮาก็บ่อยากรบกวนเปิ้น เป๋นคนตี้อัตตาใน อัตตาหิ อัตตโนนาโถอะ เปิ้นตั๋วเองอะ เจ้า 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 เฮาไปรบกวนเปิ้นนัก กั๋วเปิ้นจัง อันนี้ก็ถ้าจะลึกเงียบมันก็แค่นี้ เฮ้ โอ้โห สุดยอด สุดยอด ปี๋มะเสง ปี๋มะเสง เออ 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 บ่เปิงใผสักคนอะ โอ้ ดี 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 อ่ะ ดีละ อัตตาหิ อัตตโนนาโถ พระพุทธเจ้าก็สอนอย่างเงี้ยเนาะ เจ้า เจ้า อันโยมก็เยียะอย่างอี้มาตลอด ก็บ่ได้เจ็บช้ำน้ำใจ๋หยังอะ เยียะคนเดียว เออ บ่เปิงใผอะ เออ ดี มันสบายใจ๋เฮาดีแม่ เจ้า แล้วเปิ้นมาเยียะหื้อเฮา เฮาก็บ่น้อยใจ๋เอี้ย เจ้า เออ เฮาก็เปิงตั๋วเองเฮา เออ ดี ดีละ มันเป๋นปกติไปเนาะ เจ้า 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 อ่ะ สาธุ ขอบคุณโยมแม่นักๆ เจริญปอน เจ้า สาธุ เจ้า สาธุ สาธุ สุขภาพก็แล้วกั๋นเน่อ เจ้า โยมแม่เจ้า เจ้า เจริญปอน แม่จงดี โยมแม่ เจ้า เจ้าแม่ ไอ้หยังก็นี่ลมบ่จอย เปิ้นถามด้วยความเป๋นห่วง บ่ใจ้แม่ อันหยังก็ เขาเปิดเพลงก็เป๋นหกเจ็ดสาย เปิ้นปิดไปสายนึ่งก็น่าจะฮู้แน่ ยังบ่อินดูกั๋นพ่องอี้เนาะ เดี๋ยวก็มาแหมอะ ก็ปิดแหม อ๋อ เดี๋ยวก็มาแหมอะ ก็ปิดแหมน่ะ เออ ก็เป๋นอันเปิ้นบ่เข้าใจ๋อะ อ๋อ อ่ะ บอกหื้อ ห้องก็เข้าห้องดีกะ บ่ได้อาบน้ำ อ่ะ บ่ใจ้ บางคนอ่ะ บางคนนี่ เปิ้นห่วงแล้ว โทรมาต๋อนน่ะ ฮ้อนๆ ก๋างวัน เฮาว่าเปิ้นจะไปโทรเยียะหยังอี้เนาะ เฮาจะปิดโทรศัพท์ ก็บางเตื้อครูบาอาจ๋ารย์เปิ้นติดต่อน่ะแม่ เฮาโทรมา เฮาก็ฟั่งอันฮับมาเหียยั่วซั่วๆ มีหยังอี้แม่ อ่ะ อยู่ไหนบ่าเดี่ยวนี้อี้น่ะ เฮาก็ โอ้ ก็เดินอยู่อี้แม่ มีหยังด่วนก่อ มีหยังเนี่ย ฮ้อนก็เข้าห่ม อย่างกับตุ๊เจ้าเป๋นละอ่อนโลอีกอะเนาะ ว่า อ๋อ เปิ้นเนาะ ความฮักของแม่ก็เหมือนลูกๆ เป๋นละอ่อนตลอด อี้แม่ยังโทรยังเปิ้นแล้วอะ ฮะ เออ อันนี้โทรมาเชียว เออ ว่าเปิ้นเป๋นห่วงว่าอารมณ์บ่จอยอีกอะ ใจ้ ก็บ่ได้เกลียดหยัง เพียงแต่ว่า โทรมาไปเรื่อยอีกอะ เออ บางเตื้ออันใค่หื้อเปิ้นว่าฮักษาระเบียบน้อย เวลาเปิ้นฮับก็บ่หื้อโทรเตื้อ แต่ต้นชั่วโมงจะหื้อเฮาฮับละอี้แม่ หันละ หลายรายก๋านอยู่เนาะ ตี้ว่าอันเปิ้นก็พร้อมเปิด อันบ่บอกเบอร์โทรก็โทรกั๋นละเนี่ย ใจ้ นั่นน่ะ มันก็จ๋ำเป๋นต้อง ฟังธรรมะอยู่แต๊ๆ ก็โทรไปอยู่เนี่ยเนาะ ใจ้ ถ้ามันฟังคนเดียวยังแควนกั๋น นี่เปิ้นฟังกั๋นนักอะ คนอื่นเปิ้นจะรำคาญเฮาตวยอะเนาะ เถิงไหนแล้วเจ้าเดี๋ยวนี้ อันบ่าเดี่ยวนี้เป๋นว่า 99 แล้ว 70 นะอี้แม่ ไปเถิงบ้านโฮ่งปู๊นแล้วนะ ปี้น้องเมืองลี้บ่ยอมอะ เออ หื้อเขาอัน ไปปิ๊ก หื้อเขามาส่งลงอำเภอลี้เพ่มเดี๋ยวนี้ อี้แม่จะเดินปิ๊กจากอันเพ่ไปตี้เก่าแหมอะ ก็หื้อเปิ้นเอารถไปส่งไปจุดตี้เฮาอันขึ้นรถปิ๊ก เจ้า ซ่อมอย่างมาเมืองฝางอะ อัน กะอยากจะเดินเมืองลี้ตวยโยมแม่ อย่างน้อยอยากเดินเมืองลี้สัก 2 วันนี้นะแม่ อ๋อ เจ้า เดินจาก แฟนรายก๋านนักเนาะ เปิ้นก็ดักรอกั๋น โอ้ ก็เหมือนกับอันปี้น้องตังเมืองฝางเฮาหั้นน่ะแม่ ตังเพศนะ เจ้า โอ้ เปิ้นว่าเปิ้นอยู่ในมุมมืดตี้เปิ้นโทรยังหมู่อี่แม่เขาเนี่ยนักอี่แม่ อ๋อ มาหันก็ดีใจ๋ ก็เลยว่า โอ้ วันหน้าจะพยายามมาหาบ่อยๆ เน่ออี่เนาะ อย่างน้อยได้มาฮู้ความเป๋นอยู่ของเปิ้น เปิ้นมีหยังเฮาจะได้จ้วยเปิ้นอี้นะแม่ เจ้า มีความสุขขนาดเนาะ ปะแม่น้ำ ปะอะหยังอะ ลงเฟซลงไลน์ไป เออ นั่นกะ กึ๊ดเติงหาต๋อนตี้เฮาไปเมืองฝางก็อย่างเดียวกั๋นนะเนาะ เจ้า เออ สาธุแม่ วันตี้ 11 ปะกั๋นเนาะ เจ้า เออ ตังอันเมืองฝาง กราบไหว้สาเจ้า สาธุเจ้า โยมแม่ อนุโมทนาตวยเจ้า เออ บ่โคตรอะเน่อแม่เน่อ อู้อันหื้อเปิ้นเข้าใจ๋มันได้ แม่จงดีแซวมากว่าอัน ตุ๊ลุโคตรแต๊ บ่โคตรเน่อ ศรัทธาญาติโยม อันโทรมาบอกแจ้งหื้อเปิ้นได้ฮับทราบว่าอัน ขอเต๊อะ เวลาเข้ารายก๋านเนี่ย จะไปฟั่งโทรมาเตื้ออี้นะ เนาะ เปิ้นจะได้เข้าใจ๋ ถ้าบ่อั้นก็ตึมเข้าใจ๋อะ จะโทรมาอย่างเอี้ย มันก็จะลำบากกับคนตี้เปิ้นฟังอยู่นะ โห ยังได้เพลงเดี๋ยวก็ปุ๊ด เดี๋ยวก็หายอี้นะ ศรัทธาอี่ป้ออี่แม่ตังหลายตี้อัน ตี้โทรมาส่วนใหญ่ก็บ่มีปัญหาหยังอะ ศรัทธาญาติโยมจัดมากะเมินก็บ่จะมีปัญหา มีก็เพิ่งมีต๋อนตี้เนี่ยนะ วันนี้ 2-3 วันเนี่ยตี้จัดรายก๋านอยู่ แล้วก็อันศรัทธาเปิ้นโทรมาในช่วงตี้ยังบ่เปิดสายเตื้อเอี้ย เจริญปอนแม่ไลต่างถิ่น คนต่างถิ่น เจ้า เดี๋ยวอันตี้สตางค์แม่เพื่อน แต่ว่าอี่น้องเขา น้องโอนไปวัดปู้นแล้วเน่อ อ๋อ เจ้า เจ้า โอนไปวัดแล้วเนาะ ดีแล้วเน่อ เข้าบัญชีแล้ว แค่นี้ก่อน แค่นี้ก่อนเน่อ กั๋วเปิ้นรำคาญเนาะ อย่างตะกี้เลย โอ้ เริ่มกั๋วแล้วกะ ดีแล้ว ดีแล้ว จะแม่ก็ไป อี่แม่กั๋วแล้ว ดีละ เจริญปอนแม่มะลิวัลย์พิเคราะห์งาน ไหว้สาเจ้า จ้า โยมแม่ ไปโคตรได้จะได้เนาะ ต๋นเมตต๋าอย่าเนาะ เออ บ่โคตรอะ แต่ว่าอันบอกหื้อเปิ้นเข้าใจ๋มันได้เนาะแม่เนาะ ถ้าบ่บอกเปิ้นก็จะยังเอี้ยกั๋นเนาะ แม่น เออ แม่น เวลาเข้ารายก๋านมา บ่ต๋ำผึ่งต๋ำผางก็มาโคมา ตึ๊ดเอา ตึ๊ดเอา จิกๆ อะ แต่คืนแม่ก็ฟังอยู่ เออแหละ เออ แต่คืนนี่ก็เป๋นต๋ายดี ดูเปิ้นเป๋นอย่างอี้ อี่แม่ โยมแม่อัน โยมแม่รัตดา รัตดาเนี่ย เออ ต๋าเปิ้น แม่ฟังตลอด เออ ต๋าเปิ้นหันสัก 5 เปอร์เซ็นต์เนี่ยนะแม่ หันมุกๆ เมาๆ เนี่ย แล้วเปิ้นก็เลยใจ๊ละอ่อนว่า โทรไปหาอาจ๋ารย์ โทรเขาเปิ้นฮับอี้น่ะ ละอ่อนมันก็ทำต๋ามหน้าตี้มันน่ะ แม่น มันก็กด แม่น ติ๊กๆ เฮาเป๋นต๋นเมตต๋า อดเอา เออ แต่เฮาก็บ่ใจ้โคตรอะ เพียงแต่บอกหื้อเปิ้นเข้าใจ๋มันได้ แต่กี้เนี่ย แม่น เปิ้นนั้น เปิ้นโทรมาหกเจ็ดสายก่อนน่ะ เดี๋ยวก่อน แม่น มันกวนนั้นเปิดเพลงอยู่ก็หยุดไป เกิดก็หยุดไปอี้น่ะ แม่ฟังอยู่ตะกี้อะ เออ นะ หื้อเปิ้นได้ฮู้ เฮาก็ว่า โอ้ย เปิ้น ความจริงอย่างเฮานี่ ถ้าเปิ้นกดอันสายวางสักครั้ง เฮาก็ฮู้แล้วเนาะแม่เนาะ เดี๋ยวอู้อี้แม่ก็บ่ใค่อู้เมินหรอก เกรงใจ๋คนอื่น นั่นน่ะ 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 เนาะ เออ เข้าใจ๋กั๋น อ้าว เจ้า อย่าง เดินทางปลอดภัยนะเจ้า สาธุ โยมแม่เจ้า โยมแม่ สาธุ เจ้า ไหว้สาเจ้า ไหว้สาเจ้า สาธุเจ้า ปี้น้องเมืองฝาง โยมแม่มะลิวัลย์ เจริญพร แม่อำพร บุญหมื่น โอ้ กราบไหว้สาเจ้า โอ้ ลูกแม่ได้จะดำไปหมดแล้วเนาะ โอ้ เพราะแม่บ่หันหน้ากะ แม่ว่า โอ้ แม่บ่ได้ดูนั่นน่ะ เพราะบ้านแม่มันมี มีแล้ว เดี๋ยวนี้ต้องทาแป้งอะ ทาอันนี้นะ หน้าดำขลึงตึงไปแล้วเดี๋ยว โอ้ อี่แม่จ๋ำได้ เนาะ วันนั้นแม่ไปวัด ไปปะอันต้านพระครูตวยวัดม่อนฤๅษี ก็ไปปะอันต้านพระครูตวยเจ้า เจ้า เจ้า วันตี้ เจ้า เออ วันนั้น กฐิน 300 กะ อ๋อ อันแม่ไปวันติ๊ดอะเจ้า อ๋อ อี่แม่ไปฮอบตังเปิ้นวันติ๊ดตี้ผ่านมาแหละ เจ้า อ๋อ เจ้า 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 ดีกะ โอ้ แม่ยังมาใค่หันนั่นตี้พระเปิ้นจะมาเป๋น 500-600 นั่นตะ แม่ใค่หัน ก็ไปสักวันกะ ไปสักวันนึ่ง อ๋อ แม่จะเยียะอย่างใดนะกะ อ๋อ อันอี่แม่ไปวันหยุด โอกาสตี้อัน คนมาถวายใส่บาตรต๋นตวง ไป เจ้า วันติ๊ด 12 เถิง 22 แม่ไปวันใดก็ได้อะ เจ้า เจ้า ต้าน อันแม่ฟังตึงวันแล้วว่าแม่ก็เลยบ่โทรเนาะ อินดู ก็เดี๋ยวคนนึ่งโทร คนนึ่งโทรได้ เออ แม่ก็เลย งั้นธรรมดา อินดูเนาะ ธรรมดา อีแม่โทรเต๊อะ บ่เป๋นหยัง เจ้า แต่ตี้โทรนอกรายก๋านได้ โทรตี้ลึกๆ นั่นได้ ได้ยิน ได้ยินต้านมหาว่า โอ้ย ว่าลึก เออ แม่ก็กั๋ว กั๋วลึกอยู่เปิ้นเนาะ เออ โอ้ หมู่นี้บ่ใจ้ลึก อันนั้น บางคนนะ อันวางสายไปแล้วสักจ๋ำลำโทรมาแหมเมื่อเนี่ย เฮาก็ว่า เออ ยังแบ่งคนอื่นพ่องอี้เนาะ วาง เจ้า เออ เป๋นว่า มีหยังอี้แม่ เออ มีหยังเอ้ย ตะกี้อี้นะ อันลืมอันนั้นไปอะ มีแผวลืมปุ้นน่ะ เจ้า ต้านนั้น เมื่อคืนมันหยังดับไปน่าซื่อนะ ก็อันนั้นกะ ตี้อันเขาโทรมา ตี้เฮาว่าตะกี้น่ะกะ โทรศัพท์เฮามีอยู่สองเครื่อง เครื่องนึ่งใจ๊ไลฟ์สดตี้ออกอากาศเนี่ย แล้วแต่คืนนี่เปิ้นโทรมาแต่เครื่องตี้ไลฟ์สดใหญ่แม่ อ๋อ เออ แม่ก็ว่า ยามเดิ็กนะแม่ก็ฟังแผวจ๋นจบนั่นนะ ใจ้ ว่า ใจ้ โอ้ มันหยังดับไปน่าซื่อนี่เนาะ นั่นน่ะ แม่ก็ว่า เปิ้นโทรมา เอ๊ะ มันก็ตัดสายไปเหีย แต่อันนั้นก็ไปปะกั๋นแล้ว วันนี้ โอ้ เป๋นต๋าดีอินดูเปิ้นนะไอ้แม่ อายุ อ๋อ 75 ปี๋ เจ้า แต่เปิ้นเป๋นเจ้าของร้านอาหารใหญ่ของอันอำเภอลี้นะ เจ้า จื้อว่าแม่รัตดา โอ้ เปิ้นอันใค่หัน เปิ้นบอกหื้อลูกน้องเปิ้น เปิ้นอันใจ๊ลูกน้องเปิ้นโทร ตั๋วเปิ้นนี่บ่ได้โทรอะ ใจ๊ลูกน้องโทร เจ้า เออ กดครับ อันเปิ้นเต็กครับ เปิ้นฮับเน่ออี้น่ะ มันก็เต็กติ๊กๆ กั๋น เจ้า ก่อนอันจะโดนด่าน่ะ เจ้า เจ้า เป๋นลูกน้องเปิ้น เออ ลูกน้องจะเต็กติ๊กๆ อ่ะ ก๋ำลังใจ๋หื้อนะเจ้า สาธุโยมแม่เจ้า โอ้ ฮักษาตั๋วเน่อ จ้าแม่ วันนั้นแม่จะถามต้านว่า ต้านใส่รองเท้ากอนะ พอดีเปิ้นมีคนถามเนาะ เออ แล้วก็โล่งใจ๋ไป ได้ยินเปิ้นอู้ อ๋อ เจ้า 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 สาธุ เจ้า เจ้าแม่ เจ้า สาธุเจ้า เจ้า อ่ะ เจริญปอนแม่อ้วน เอาฮับสายเหียแล้วบ่ได้อู้หยัง เจริญปอนแม่อ้วน เจ้า กราบไหว้สาเจ้า เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า เจ้าโยมแม่ ฟังตลอดน่ะ เนาะ ฟังตลอดเนาะ วันตี้ 11 ไปก่อปากตางเจริญน่ะ คงไปบ่ได้เจ้า อ๋อ อี่แม่มาบ่ได้เนาะ เจ้า เขายังแข็งแรงได้ด้วยนะ โอ้ ล่ะ แต่ดีขึ้นแล้วนะแม่เนาะ เจ้า ดีละ ก็ดีแล้วเนอะ ดีขึ้นก็ดีใจ๋ตวยนะแม่นะ เจ้า จะฟังต้านตลอดนะ จะดูไลฟ์สดต้านตลอดเลย โอ้ ดีก่ะ ดีก่ะ ได้ติดต๋ามตลอดทุกวันเลยเนาะ เจ้า เออ ได้ติดต๋ามตลอด บ่าแลงก็ติดต๋ามอยู่ เจ้า 19 นาฬิกาเถิง ต้านเดินไปตางไหนก็หันอยู่นะ เออ ล่ะ ดีก่ะ ดีก่ะ วันนี้ เจ้า พักป่าจ๊า ได้ถ่ายรูปหื้อดูป่าจ๊างาม เจ้า เดี๋ยวนี้บ่รบกวนเนาะ เจ้าแม่ ถ้าบ่โทรมา กูเปิ้นว่าบ่ฟังใก้เนาะ สาธุ สาธุ เจ้า เจ้า สาธุ ขอบคุณโยมแม่เนอะ เอ้า ศรัทธาญาติโยม วันนี้ก็ โอ้ พื้นตี้ตางเจียงใหม่ก็ฟังกั๋นนะ เปิ้นติดต๋ามกั๋นหลาย เปิ้นหุมเหมือนกั๋นนะ ศรัทธาญาติโยมเปิ้นหุมตุ๊เจ้าตุ๊ดง เปิ้นชอบติดต๋ามอยู่นะ จะถวายความเคารพต้านอาจารย์ติด ตรงสักหน่อย เขาโทรเข้าไปหาอาจารย์ก็เลยไม่ได้ฟัง อ๋อ ครับผมอาจารย์ เออ กำลังเปิดเพลงนั้นนะ เพลงพระธุดงค์อะ อ๋อ พระธุดงค์นั้นนะ ม่วนก่อ หลวงตา ชอบฟัง อ๋อ ชอบฟังเนาะ เออ ดี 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 ชอบฟัง สอนเรื่องธรรมะนะ เออ ธรรมะทั้งนั้นแหละเนาะ ธรรมะผมเนี่ย เข้าป่าช้าไปเจอผีจะหนีก็ไม่ได้ เออ สาธุ ขอบคุณครับ ถวายความเคารพครับ ฟังอยู่ ฟังอยู่ สาธุ สาธุ หลวงตากิจ พุทธอุทยานเจียงใหม่ เจริญปอน อี่แม่ แม่ศรีทร ป่าไผ่ เจ้า แม่ก็ฟังอยู่ลูกเด้อ ฟังลูกอยู่เด้อ ฟังอยู่กา หลับอยู่กา ฟังอยู่ นอนอยู่เนี่ยกะ มันไม่ได้ไปไหนได้เหรอ โอ้ นอนอยู่หั้นน่ะ เนี่ย ก๋านก่ำเนี่ย น่ะ เอาแต่นอนเนี่ย บังอรน่ะ ก็มันแยกก๋านบ่ได้ เตียวก็บ่ไหว ดีกะ เตียวหาบ่ได้ ก็ต้องอิด มันอิด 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 โอ้ มันอิด มันอิด มันหน่วยเนาะ มันหายใจ๋มันอิดอะ โอ้ เจ้า เจ้า โอ้ อย่างอี้มันได้ก็อิดนี่ เนาะ อิดกะ อิดกะ ต้องใส่กู้คืนกู้วันนี่อะ นี่อะ ใจ้ว่าแม่ใค่แก้ป่วยนะ มันแต่หรอก ใผจะไปแกล้งอี่แม่ เออ แม่ก็ บางทีเตียวไปไก๋ก็บ่ได้ เจ้า แม่ตะเพือนเลยอะ เจ้าแม่ อ่ะ มีโอกาสจะไปแอ่วหาเน่อ เจ้า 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 โอ้ จะไปแอ่วหาเมินแล้ว ตึงได้ไปหาอี่แม่เต้าบ่าเดี่ยว เจริญปอนแม่ยายพร พระอาจารย์เจ้านะคะ เจ้าแม่ ว่าใด ฮะ ว่าใด เดี๋ยวนี้อยู่ไหน โอ้ ก็บอกตะกี้ก็บ่ฟังเนี่ย เดี๋ยวจะเคี่ยนละ เดี๋ยวตี้เมาฟังตี้เจ้าอัน แน่ แก่น โอ้ หลายใจ๋ ฟังตี้ลุงแก่นอยู่ โอ้ หลายใจ๋ หลายใจ๋ แล้วก็ เออ แล้วก็มาไหลตี้นี่อย่าง ดู ไหลมาหา มาหา ตะกี้ก็ถามว่าอยู่ไหน ป่าเหี่ยวบ้านป่าจี้ อำเภอลี้ จังหวัดละปูน ป่าจี้ ป่าจี้ อยู่อย่างป่าเหี่ยววะเนี่ย โอ้ ตุ๊เจ้าตุ๊ดงก็อยู่ป่าเหี่ยวนะก้า ฮะ สาธุนะแม่ยายพร เออ เนาะ โอ้ ม่วน ม่วน แม่ยายพรนี่ ตลกดี แม่อุ๊ยอิน แม่สาบสะเมิง โอ้ สะเมิงก็ได้ยินกะ ไหว้สาเจ้า สะเมิงฮับจากสถานีหยังนี่ บ้านทุ่งเรดิโอนะเจ้า บ้านทุ่งเรดิโอ โอ้ เจ้า วันนี้นี่ชัดเจนนะ บ่ใจ้เหมือนตะคืนตะล่อนท่อนแท่นแล้วนะ เออ เปิดสายต๋อนตี้ โทรต๋อนตี้เปิดเพลงนี่บ่ใจ้คนเฒ่าสะเมิงเนาะ เอ้า นี่กะยังแควน ถ้าเป๋นคนเฒ่าสะเมิงนี่เลิกคบเลยอ่ะนี่ นะ นะ ตึงบ่โทรหาแต่ซ้ำอะเนาะ เออ โทรหื้อ เออ โทรหาเนาะ ใค่อู้สักอย่างนี่นาจะมีเวลาโทรหาเมื่อใดหา อ๋อ ได้ก่ะ วัน เดี๋ยวออกรายก๋านสักอันเดียวเน่อ 5 โมงออกรายก๋าน 6 โมง เอา 1 ทุ่ม ทุ่มไป จ้ะ ทุ่มเถิง 2 ทุ่ม เจ้า หลังจากนั้นก็บ่ว่างละ เจ้า จะอู้พิเศษสักหน้อยได้ เฮ้อ ทุ่มไปว่างอย่างทุ่มจัดรายก๋านน่ะ 6 โมงเถิงทุ่ม 6 โมงป๋ายได้เนาะ 6 โมงป๋ายได้ ก่อน 6 โมงเกิ่งเนาะ เออ เจ้า เจ้า ได้ไหม เจ้า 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 เอา สาธุ ไหว้สานะ บุญรักษาเน่อ เจ้า สาธุ เจ้า เจ้า อ้าว ศรัทธาญาติโยม เอ้า ปี้น้องตางเมืองลี้ละปูนเน่อ วันนี้อาตมามาเถิงเมืองลี้แล้ว มาฉลองศรัทธาญาติโยมตังหลายตี้เมืองลี้เนาะ แล้วก็จะเดินทางต่อไป เจเจ ฮับ กับวันนี้ ครับ ไหว้สาครับ ต้านมหา หื้อก๋ำลังใจ๋ต้านมหาเน่อ โอ้ เจเจ มีคนอยากหันเจเจน่ะ ครับ แม่ โอ้ อัน ประเด็นนี้ แม่รัตดาน่ะ แม่รัตดาว่า ครับ ตู้ใค่หันเจเจอยู่อะ ครับ เออ เปิ้นอยู่อัน เปิ้นอยู่เมืองลี้เนี่ย วันหน้าจะปามาแอ่ว ครับ ต้าน แต่คืนผมบ่ว่าง บ่ได้ฮับสัญญาณ หื้อมันเอาติดมาส่ง อ๋อ ใจ้ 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 หลุดก็หลุดไปเลยเนาะ แต่คืนเนาะ เปิ้งมันดับ แต่ผมบ่ได้อยู่ เออ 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 จ้า จ้า เป๋นหยัง ครับ เข้าใจ๋อยู่ เจเจ งานนักเนาะ ครับ ครับ ไหว้สาครับ สาธุ สาธุ ครับ 1278 จากตี้ไหนโยมแม่ เอ้ย แม่อยู่ตำบลวังเงิน แม่แก้วตำบลวังเงิน อ๋อ แม่ทะนะ เจ้า อ๋อ แม่แก้ววังเงิน ตะกี้โทรไปหาเณรผู้เนี้ยละ เปิ้นบอกเลข เปิ้นบอกเบอร์หื้อ อ๋อ สามเณรลักษณ์ล่ะ เจ้า หยังจะได้อยู่ลำปาง มีเบอร์กั๋นนะ ไปขอคนนั้นละปูนเปิ้นน่ะ เออ ฟังกู้เตื้อแล้ว มันบ่มี บ่ฮู้เบอร์ ก็มีถามเปิ้นนะ เปิ้นบอกหื้อ เปิ้นบอกตึงวัน ก็นี่ได้แล้ว ก็เนี่ย ก็นี่ได้แล้ว เออ ได้แล้ว ได้แล้ว โทรมาเน่อ มีหยังก็โทรมา เจ้า สาธุ แม่ฟังตึงวันอะ ฟังกู้ต๋นกู้องค์อะ แต่ว่ามันบ่ฮู้เบอร์เปิ้นบ่ได้ อ๋อ ปี้น้องวังเงิน แม่ทะลำปาง เจ้า สาธุ สาธุ บุญฮักษาเน่อ โยมแม่แก้ววังเงิน จ้า เจ้า อ้าว โยมแม่แก้ววังเงิน ช่วงนี้มาก็จะเดินธุดงค์ตี้เมืองลี้ 2 วัน วันนี้วันตี้ 7 บ่ได้เดิน แต่วันตี้ 8 ตี้ 9 จะอยู่ เมืองลี้เนาะ วันตี้ 9 8 9 จะอยู่นี่ แล้วก็เจ๊าวันตี้ 10 เนาะ จะไปเริ่มต้นตี้บ้านของอันแม่ลิเนาะ ตี้อันป่าจ๊าบ้านห้วยโทก ป่าจ๊าบ้านห้วยโทก ไปเริ่มต้นตี้หั้น วันตี้ 10 วันนี้วันตี้ 7 วันพูกวันตี้ 8 เดินตี้เมืองลี้ 1 วัน วันตี้ 9 แหม 1 วัน 2 วันเนาะ เดินตี้เมืองลี้แหม 2 วันเนาะ เดินตี้เมืองลี้แหม 2 วัน ก็เถิงไหนเถิงหั้น ศรัทธา บ่ได้เฮ่งตั๋วเก่า ถ้าวันหน้าก็จะมาซ่อมเอา เหมือนกับสอบซ่อมอะ เดินบ่พ้น ไปเถิงตั๊ดนั้นบ่พ้นสักกำ เอกก็จะเดินมาเดินซ่อมเอาตี้เมืองลี้ โอ้ มาแล้วม่วนใจ๋ อยากจะอยู่ตี้ลี้นี่เมินๆ เหมือนกั๋น แต่ว่าอย่างว่านั้นเนาะ เวลามันจะบ่ตัน จะจ้วนจ้ำ อาจจะต้องไปเถิงอันปากตางเจริญวันตี้ 11 ต๋อนเจ๊า วันตี้ 10 เนี่ย อย่างน้อยก็ต้องเถิงเลยบ้านโฮ่งเลยหยังไปอะ จะไปอันพักบ้านป้อสะอิ้ง แถวหมู่บ้านของป้อสะอิ้งเนาะ วันตี้ 10 ต๋อนเย็นนะ ไปแถวบ้านป้อสะอิ้ง แล้วก็วันตี้ 11 ก็จะไปปู๊นอะ ตี้วัดปากตางเจริญต๋อนเจ๊าประมาณ 9 โมง ศรัทธาญาติโยม อันนี้ก็แจ้งกำหนดก๋านหื้อศรัทธาญาติโยมตี้ติดต๋ามได้ฮับฟังคร่าวๆ ก่อน อาจจะอยู่ตี้เมืองลี้ 2 วัน ก็เดินน่าจะไปเถิงอันเมืองตืนเนาะ จากตั๋วอำเภอเนี่ย 2 วันนี่น่าจะเถิงอยู่ เถิงเมืองตืน แล้วจากนั้นก็คงจะมีศรัทธาญาติโยมมาฮับต๋อนเย็นของวันตี้ 9 เนาะ จะหื้อเขามาฮับเถิงไหนก็ฮับหั้น จากนั้นก็จะไปปู๊นเลย จะไปตี้อันป่าจ๊าของบ้านอัน บ้านห้วยละ ห้วยโทก วันตะคืนพักบ้านห้วยละ วันแหมวันจะไปวัดพักบ้านห้วยโทกเนาะ ศรัทธาญาติโยม อันนี้ก็แจ้งคร่าวๆ สำหรับก๋านเดินตางเนาะ ช่วงนี้เป๋นช่วงตี้อาตมาภาพเดินธุดงค์ธรรมยาตรา ก็คงจะอู้เถิงเรื่องก๋านเดินธุดงค์ ก็เดี๋ยวในชั่วโมงต่อไปนั้นจะเป๋นรายก๋านของต้านพระครูสิริธรรมบัณฑิต อาตมาก็จะเอาเทปของหลวงป้อพระครูอุดมศิริทัศน์ใส่เนาะ ศรัทธาเจริญปอนแม่ เจ้า ไหว้สาเจ้า จะมาแผวแม่ จะมาบ่ได้มาแผวแม่ดอย แผววันตี้ 11 อ่ะ แผวปากตางเจริญนี่แม่ จอมตองนี่ เดี๋ยวอันต๋อนตี้ไปอยู่อันนั้นเนาะ ไปอยู่วัดอันม่อนฤๅษี จะไปนอนป่าจ๊าจอมตองปู๊นพ่อง เออ เดี๋ยวว่าจะ ถ้าบ่ได้มาก็ไปสัง วันตี้ 10 นี่ยายจะไปฮับปริญญาหลาน อ๋อ ละดีก่ะ เอาฮับตี้ไหน กรุงเทพฯ กะ เออ เจียงใหม่นี่แหละ อ๋อ อ๋อ วันตี้ 10 แล้วก็ว่า เอ๊ะ กั๋วต้านมาแวะหาเนาะ เออ บ่เป๋นหยังอี่แม่ ถ้าบ่เถิง 10 นี่บ่เถิงบ้านอี่แม่ พอ 10 นี่เถิงอันแถวบ้านโฮ่งแถวหยังหมู่นี่อยู่ เออ เออ แม่นละ เจ้า เจ้า เออ เดี๋ยวสบายดีเนาะ สบายดีเจ้าโยมแม่ เออ คือเติมให้มันก่อนเด้อ สาธุ สาธุแม่ ศรัทธาญาติโยมเนาะ ก็เดี๋ยวในชั่วโมงต่อไปจะเป๋นลูกหลวงป้อ ต้านพระครูอุดมศิริทัศน์ ซึ่งจะเป๋นเทปบันทึกเสียง อันเปิ้นเตสน์ธรรมเนาะ เตสน์แต่เจ๊าเนี้ยนะ แล้วก็บันทึกไว้ เอามาออกในรายก๋านของต้านพระครูสิริธรรมบัณฑิต ช่วงเวลา 16 นาฬิกาเถิง 17 นาฬิกา จะเป๋นของหลวงป้อต้านพระครูอุดมศิริทัศน์ ซึ่งแตนต้านพระครูสิริธรรมบัณฑิต ศรัทธาญาติโยมก็ถ้าฟังเนาะ ธรรมปื๊นเมือง เดี๋ยวหลวงป้อเปิ้นเตสน์ธรรม อันนี้ทำนองลำปางนะ ทำนองมะนาวล่องของอีกอะ หลวงป้อว่า ทำนองลำปาง หลวงป้อเต้ากับหลวงปู่ หลวงป้อกับหลวงปู่จะได้อายุเต้ากั๋นเนาะ ได้ฮ้องหลวงป้อเปิ้นว่าหลวงป้อ หลวงป้อเปิ้นมาตลอดเลยศรัทธา แต่หลวงปู่ดอยนี่ก็ติดตี้ฮ้องเปิ้นว่าหลวงปู่ หลวงปู่ ความจริงเปิ้นอายุเต้ากั๋นกับหลวงป้อต้านพระครูอุดมศิริทัศน์ หลวงปู่ดอยกับหลวงป้อพระครูอุดมศิริทัศน์นี่ อายุเต้ากั๋น อายุได้ 75 เหมือนกั๋นเนาะ ก็เดี๋ยวศรัทธาญาติโยมรอฟังเนาะ รอฟังธรรมพื้นเมืองเนาะ วันนี้เรื่องหยังก็กุมาร กุมารจันทรคราส กุมารอะหยังเนี่ยนะ เอ้า ศรัทธาญาติโยมสรุปสายตี้โทรมาเนาะ โอ้ วันนี้บ่ได้นำสาระธรรมมาแบ่งปันอย่างนัก มีคนโทรเข้ามาก็เลยลวดฮับสายกั๋นไปเนาะ แจ้งสำหรับศรัทธาญาติโยมถามอาตมามาว่า อันตี้วัดม่อนฤๅษีนั้น เปิ้นมีอะหยังพ่องอี้นะ ตี้จะหื้อได้ร่วมบุญตวย สำหรับตี้อาตมารับผิดชอบมีอยู่สองเรื่องเนาะศรัทธา อาตมารับผิดชอบช่วยเหลือเรื่องของอาหารเนาะ อาหารตี้เลี้ยงพระสงฆ์ ใผจะร่วมเป๋นเจ้าภาพภัตตาหารถวายพระสงฆ์ตี้มาเข้าปริวาส 500-600 รูป ตี้วัดม่อนฤๅษีเนี่ย มื้อนึ่งเนาะ วันนึ่งเนี่ย ประมาณ 50,000 บาท แต่เฮาจะฮอมเต้าใดก็ได้ 20 30 100 ปันหยังก็ว่าไปต๋ามตี้เฮามีก๋ำลัง แล้วก็อีกอย่างนึ่งก็คือตี้วัดม่อนฤๅษีอาตมารับร่วมด้วยกับหลวงป้อเป๋นเจ้าภาพ ก้าพาหนะ ก้าเดินทางของครูบาอาจ๋ารย์ตี้เปิ้นเดินทางกลับต๋อนตี้จบงานปริวาสแล้วเนาะ ก็จะถวายเป๋นก้าพาหนะ ก้าเดินทางหื้อครูบาอาจ๋ารย์เปิ้นเดินทางกลับ ศรัทธาญาติโยมใผอยากจะร่วมบุญก็เจริญปอนเนาะ เจริญปอนแจ้งมาได้เนาะ อาตมาจะขอหมายเลขบัญชีของหลวงป้อเหียก่อน แล้วก็จะแจ้งหื้อศรัทธาญาติโยมได้รับทราบ ต๋อนนี้ก็เน้นเรื่องเดียวก่อนกั๋นแล้วกั๋น สำหรับเรื่องของวัดม่อนฤๅษี ก็เดี๋ยวต๋อนตี้มีงานตี้ม่อนฤๅษี เฮามีเวลาอู้กั๋นอยู่หลายวัน ศรัทธาญาติโยม อาตมาจัดรายก๋านก็จะหื้อศรัทธาญาติโยมได้แจ้งเข้ามา ศรัทธาญาติโยมใผฮอมมา อาตมาก็จะนำไปประกาศในรายก๋านเนาะ สรุปสายสำหรับช่วงของอาตมานี้ก็มีแม่แก้ว กันทะวัง บ้านขวางเปาเนาะ แล้วก็แม่แก้วเหมือนกั๋น วังเงิน แม่ทะเนาะ โทรมาตะกี้ น้องเจเจ แม่อุ้ยอิน แม่สาบสะเมิง แม่ยายพร แม่ศรีทร ท่านอาจ๋ารย์กิต แม่อวน แม่อำพร บุญหมื่น แม่มะลิวัลย์ พิเคราะห์งาน จากแม่อาย แม่ไลต่างถิ่น นาบัว เมืองยาว ห้างฉัตร ลำปาง แม่จงดี เชื้อกันทา โยมแม่อำพร แซ่บู่ จากแม่สาย เจียงฮาย แม่คำปัน แสงคำ ปากคา ดอยสะเก็ดเนาะ ขออนุโมทนาบุญกับทุกสายตี้โทรมา ขอความสุขสวัสดีบังเกิดมีแก่ศรัทธาท่านเจ้าตังหลาย หื้อได้อยู่ดีมีสุข หื้อได้มั่งมูลตุ้นเต๊ากั๋นจุผู้จุท่าน จุผู้จุคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ดอกบัวดอกเดียว ขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อ่ะ ศรัทธาญาติโยม ต๋อนนี้รอสัญญาณตังวัดบุญญาวาสวิหาร ขออนุญาตเช็คสัญญาณน้อยนึ่งเนาะ ถ้าตังปู๊นเกาะสัญญาณแล้วเนาะ ก็เดี๋ยวก็จะได้เปิดเทปบันทึกเสียงของหลวงป้อ ท่านอาจารย์พระครูอุดมศิริทัศน์ ซึ่งหลวงป้อเจ้าจะได้เตสน์ธรรมปื๊นเมืองในรายการสารธรรมกำเมือง สิริธรรมบัณฑิตเนาะ เจริญปอนแม่น้อย ว่าอย่างใดเอ่ย ดังแล้วเจ้า โอเค โอเค เดี๋ยวจะเปิดเลยเนาะ เจ้า เจ้า สาธุ สาธุ ขอบคุณแม่น้อย ขอบคุณแม่น้อย เจ้า แม่ฟังอยู่นะ เออ ดีแล้ว ดีแล้ว สาธุ สาธุ เจ้า อ้าว ดีแล้วเนาะ มีคนแจ้งให้ทราบว่า ตอนนี้สัญญาณตี้ตังลำปางพร้อมแล้ว ตี้จะได้รับฟังธรรมปื๊นเมืองจากธรรมสุริยคาสกุมาร ผูกตี้ 1 ต๋อนตี้ 1 นะ สุริยคาสกุมาร ผูกตี้ 1 ต๋อนตี้ 1 ศรัทธาญาติโยมก็ติดต๋ามรับฟังเนาะ ซึ่งท่านอาจารย์พระครูอุดมศิริทัศน์จะได้เข้ารายการในช่วงนี้เวลา 49 นาที ก็คงจะพอดีละเนาะ กับชั่วโมงต่อไป ซึ่งท่านพระอาจารย์พระครูสิริธรรมบัณฑิต ถ้าเปิ้นเข้าตันก็จะเข้ารายการ ถ้าเข้าบ่ตันอาตมาภาพก็จะเช็คดู ถ้าครูบาอาจารย์บ่ได้เข้าก็เดี๋ยวก็จะเข้าไปลำปาง 17 ถึง 18 นาฬิกาต่อไป อ่ะ ศรัทธาญาติโยมติดต๋ามรับฟังได้ ณ บัดนี้เน่อ ขอนอบน้อมต่อองค์พระรัตนตรัย พุทธ พระธรรม พระสงฆ์ อันเป๋นตี้สักการะปู๋จาของเฮาต้านตังหลาย ขอนมัสการต่อพระเถรานุเถระ ครูบาอาจ๋ารย์เจ้า ทุกรูปทุกต๋นทุกองค์ตี้เคารพ เดี๋ยวก่อนเนอะ ศรัทธาญาติโยมตังหลาย แจ้งหื้อทราบสำหรับศรัทธาตี้โทรมาเนอะ อี่แม่ อี่แม่ตังหลายตี้โทรมาหาอาตมา ต๋อนนี้ขอหื้องดก๋านโทรกำเต๊อะ เพราะว่าช่วงนี้จะออกรายก๋านของหลวงป้อพระครูอุดมศิริทัศน์ ซึ่งถ้าศรัทธาญาติโยม อี่ป้ออี่แม่โทรมา สัญญาณมันจะหลุดเหมือนกับตะกี้นะ ตะกี้พอโทรมาสัญญาณก็หลุดเลยนะ หลุดก็ต้องเริ่มต้นใหม่แหมเนาะนะ อันนี้ก็คือปัญหาของอาตมาในขณะนี้ตี้ศรัทธาบ่เข้าใจ๋ เพราะมีอุปกรณ์น้อยชิ้นนะ ตี้ติดตั๋วมาตวยเนี่ยศรัทธา อุปกรณ์ตี้ติดตั๋วมาตวยตี้จะออกอากาศเนี่ย มีอยู่สองชิ้น กู้เตื้อจะมีคอมพิวเตอร์ มีหยังตวย มีโน้ตบุ๊กเนาะ อันนี้บ่มี พอบ่มี ถ้าศรัทธาญาติโยมโทรมา สัญญาณมันหาย อี่ป้ออี่แม่ตังหลาย สัญญาณมันหยุดไปเลยนะ สัญญาณตี้อันโทรศัพท์ของอาตมามันจะถูกตัดไปเลย ต๋อนนี้ทำความเข้าใจ๋แล้วก็จะไปผังโทรมาเต๊อะเนาะ อันนี้เป๋นปัญหานึ่งตี้อาตมาลำบากใจ๋ เวลาศรัทธาโทรมามันจะต้อง เสียงในตี้อาตมาเปิดอยู่มันจะหายไปเลย แล้วก็จะต้องมากอใหม่ ถ้ากอใหม่ก็ซ้ำเก่าเนาะ ก็ขอหื้อศรัทธาตี้ฟังอยู่ได้เมตต๋า ได้เข้าใจ๋อาตมากำ แล้วผังโทรเต๊อะ ใจ๋เย็นๆ ผังโทรเต๊อะ โทรมาต๋อนตี้อาตมาจบรายก๋านแล้วก่อนเนาะ จบรายก๋านแล้วเอาเต๋มตี้เลย ค่อยโทรมา ขอ พระเถระ โอ้ ผู้ทุกท่านเนาะ กับรายก๋านของสิริธรรมกำเมือง ของท่านพระครูสิริธรรมบัณฑิต ก็โดยตี้ว่าสุขภาพบ่ค่อยจะดีเต้าใดในช่วงนั้น แต่ช่วงนี้ก็เหมือนเดียวกั๋นนะ ยังบ่สมบูรณ์นัก อย่างใดก็ต๋ามก็ยังอารมณ์อาลัยหาอยู่แหละ แต่สิ่งกระนั้นก็พยายามในอันตี้จะนำเสนอเกี่ยวกับธรรมนิทาน อันเป๋นสไตล์แบบล้านนา บ้านเฮาเมืองเฮาเนาะ หื้อกั๋นได้สดับรับฟังกั๋นต่อไป ในวันนี้นะ ก็จะได้นำเอาธรรม ก็ยาวบ่น้อยเด้อ ธรรมเรื่องสุริยคราสกุมาร เป๋นธรรมตี้มีความยาวเถิง 14 ผูกด้วยกั๋นนะ ของอาจ๋ารย์อินสม ชัยชมพูนะ เปรียญธรรม 6 ประโยค นักธรรมเอก จะได้นำเอามาเตสน์มาเตสนาหื้อเฮาต้านตังหลายได้สดับรับฟังกั๋น ก็ธรรมเรื่องนี้ ก็ขอดำเนินก๋านในเบื้องต้นหื้อเฮาฟังกั๋นเล็กน้อยนะ แล้วก็ฟังแบบก๋านเตสน์ไป พอจบแล้วก็จะได้สรุปหื้อฟังกั๋นแถมอีกนะ เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวลานะ ก๋านเสียเวลา เรื่องราวของธรรมนี่มันก็เกิดขึ้นนะ โดยตี้นั่นน่ะ เขาเกยได้ยินกั๋นในธรรมว่า เอวัมเม สุตัง เอกัง สมยัง ภะคะวา สาวัตถี นี่ก็หมายถึงว่าเหตุก๋ารณ์นั้นมันเกิดขึ้นตี้วัดเจตวัน วัดเจตวันนี่ก็เป๋นวัดตี้ท่านอนาถปิณฑิกะมหาเศรษฐี ตี้เฮาเกยได้ยินได้ฟัง แล้วก็เกยฮู้จัก คุ้นๆ หูกั๋นมาโดยตลอดเนาะ ก็อยู่ใก้ๆ กับเมืองสาวัตถี คราวนึ่งอาตมาเกยไปประเทศอินเดียนะ ได้ไปวัดเจตวัน ก็ฮู้สึกอิ่มอกอิ่มใจ๋อยู่นะ ได้ไปไหว้ไปสาสถานตี้พระพุทธเจ้าเปิ้นประทับอยู่ตรงนั้น วัดเจตวัน อยู่ใก้ๆ เมืองสาวัตถี ในตรงนั้นนะ ก็มีกลุ่มภิกษุตังหลายเนี่ย ได้สนทนาเกี่ยวกับเรื่องของพระเทวทัตนะ ว่าพระเทวทัตเนี่ย โอ้ เขายังมาใจ๋ร้ายนะ อาฆาตกับพระพุทธเจ้าของเฮาอยู่ตลอด ทั้งๆ ตี้ว่าพระพุทธเจ้าของเฮานี่ก็บ่ได้ไปกึ๊ดบ่ดีอะหยังกับตั๋วของต้านเทวทัตเลยนะ ตั้งแต่ต้นมาก็มีความเมตต๋า มีความกรุณาต่อพระเทวทัต ในสมัยครั้งเป๋นปุ้นน่ะ เป๋นเด็กเป๋นละอ่อนกั๋นก็บ่เกยในอันตี้จะ เป๋นศัตรู๋หยังกับพระเตวทัตเลย ส่วนพระเตวทัตนี่ก็พยายามตี้กึ๊ดปองร้าย พยาบาทอาฆาตพระองค์มาโดยตลอด ก็สนทนากั๋นในรูปลักษณ์แบบนี้ละ รูปลักษณ์แบบนี้ จ๋นกระทั่งว่าเสียงตี้สนทนาเนี่ย เข้าไปสู่โสตประสาทอันเป๋นทิพย์ของพระพุทธเจ้า ความจริงพระพุทธเจ้าของเฮาเนี่ย ใผจะอู้ ใผจะจ๋า จะสนทนาปราศรัย กึ๊ดบ่ดีนินทาสรรเสริญอย่างใด พระองค์ก็สามารถตี้จะได้ยินได้ฟังนะ อยู่ไก๋สักกี่โยชน์กี่ไหน กี่กิโลเมตร กากี่ไมล์อย่างใดเนี่ย พุทธเจ้าสามารถฮับฮู้ แต่ว่าพระองค์ต้องก๋านตี้จะคลี่คลายปัญหาตี้ภิกษุตังหลายโจทนากั๋นนะ ตรงนั้นก็จึงเข้าไปหาภิกษุตังหลาย แล้วก็ได้ถามว่า หมู่เจ้าตังหลายได้อู้ได้จ๋าเรื่องอะหยังกั๋น นี่นะ เรื่องอะหยังกั๋น สงสัยอะหยังกั๋นอย่างใดกา ภิกษุตังหลายพอหันพระพุทธเจ้าไปตี้ตนเองสนทนาปราศรัยกั๋นอยู่ตรงนั้น ต่างก็เงียบปิ๊เงียบปิ๊งกั๋น มีปากก็เหมือนบ่มีปาก แต่ว่ามีภิกษุรูปนึ่งตี้ปอจะมีสติเฉลียวฉลาดก็ยกมือไหว้สาว่า ข้าพระองค์เนี่ยสนทนาเรื่องของพระเตวทัตตี้คอยปองร้ายอาฆาตพยาบาทกับพระองค์เนี่ย เป๋นจาใดนะ ทั้งๆ ตี้พระองค์ก็เป๋นผู้ตี้มีความเมตต๋า มีความสงสารนะ หื้อโอกาสกับพระเตวทัตอยู่มาโดยตลอด พระพุทธองค์ว่า เออ เรื่องนี้มันบ่ใจ้ว่าเกิดขึ้นในปัจจุบันเต้าอั้นนะ ในอดีตชาติปางก่อนปางหลัง อตีเตกาเล มันก็เกิดมาแล้ว ติดต๋ามเฮามาโดยตลอด จ๋นกระทั่งเถิงปัจจุบันชาตินี้เขาก็ยังติดต๋ามคอยตี้จะเป๋นอุปสรรคเป๋นหนามขวางคอเฮาอยู่ตลอดว่าอั้นนะ แต่ภิกษุตังหลายก็ยังบ่หายสงสัยว่า เออ เรื่องราวก่อนๆ ตี้เป๋นของอดีตชาตินั้นน่ะ ข้าพระองค์ตังหลายก็อยากจะฮับฮู้ฮับทราบเหมือนกั๋นพระเจ้าข้า เออ ถ้าอย่างนั้นก็ เราจะเล่าหื้อต้านตังหลายได้ฟังกั๋นเนาะ นี่นะ เปิ้นก็เลยขึ้นต้น อะถะโข ภะคะวา อย่างเนี้ย อตีเตกาเล เดี๋ยวก็จะเตสน์หื้อฟังนะ บ่ยัง ต๋อนนี้ยังบ่อู้ เดี๋ยวมันจะจ๋างไปนะ ก็ฟังกั๋นเนาะ ฟังกั๋นในสไตล์แบบก๋านเตสน์แบบล้านนาปื้นเมืองเฮา ธรรมนี่ก็เตสน์อยู่ในสองลักษณะ อย่างเฮาเกยฟังกั๋นนะ แบบธรรมวัตร ทำนองธรรมวัตร และก็ทำนองมหาจารย์ อันนี้ก็จะเตสน์แบบทำนองผสมผสานนะ ก็คือประยุกต์หน่อยนึ่ง เพราะมันเป๋นธรรมเรื่องราวเนาะ เหมือนกับธรรมพระเวสสันดรนี่แหละ แต่เฮาก็เอาทำนองแบบมหาจารย์เอามาใส่ เปื้อจะหื้อมันก่อเกิดความม่วนความงันกา หรือฟังมันสบายหูนะ ฟังมันแบบสบายๆ เพราะมันเป๋นทำนองเป๋นจังหวะ มันเหมือนกับธรรมวัตรนี่อาจจะไปเร็วหน่อยนึ่ง จะใดก็ ฟังเอาบุญ ฟังเอาเนื้อหาสาระก็แล้วกั๋นนะ จะได้เตสน์ต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อานันทะปิณฑิกัสสะ อาราเมติ สาอันตะโว ดูราสัปปุริสะตังหลาย จุ่งฟังดีใจ๋บ่เศร้า อันพระพุทธเจ้าหากเตสนาไว้เมินมา กล่าวว่า อันว่าสัพพัญญูพระพุทธทานเจ้าแห่งเฮา เมื่อยังต้องละมันสถิตสำราญอยู่ในป่าแจ้งตะวันนา อาราม อันเป๋นอารามแห่งนายอนันทปิณฑิกะมหาเศรษฐี สร้างเป๋นตานอันมีตี้ใก้เวียงสาวัตถีราชธานี ก็มีวันนั้นแล ในกาละนั้นเจ้าภิกขุตังหลายอันมานั่งใจ๋มวลหมู่ ก็มากล่าวอุจจันจากนวันเตงวทัตนานาหยาบจ๊า ปองข้าจักข้าสัพพัญญูคุณบ่จูบาปตอมสายได้ ตุ๊กข์หลายอาเวจีเสวยตุ๊กขีไม่อามาตย์บ่เว้นขาดคืนวันและนา อันทางของพระกวา อันว่าสัพพัญญูต๋นพันแผ้ว พระแปะแล้วหมู่มารพงสำราญยังอยู่ ได้ยินภิกขุสังฆาอุจจากั๋น เล็งหันเก๊าเหตุอันจักควรเตสน์เตสนา เปื้อสอนสัตตามวลหมู่อันของค้างอยู่สงสาร ได้ป๊นตางผ่าน ไม่เอาเอาต๋นเข้าสู่แห่งละปันพระจินนา ต๋นโยระโยชน์ จึงเอาธรรมโพธิเตสนา ว่าอันติเตง ภิกขเว เอกราชา เอกราชา รัจจังกะเลสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันนั้นยายยัดถ้อยจุ่งจักตะก้อยดาฟังในอันตี้ตังล่วงแล้ว ยังมีเต้าต๋นแก้วห่อใจ๋ มีน้ำไข่บ่กล่าวว่าต้านเต้าสุวรรณเนตรราชา เสวยปาลาใหญ่กว้าง มีจื้ออ้างว่าแสงคำ เต้าตะลงธรรมบ่ขาด เต้ามีนางนาฏเตวี จื้อนามมีบอกไว้ว่านางนาฏไทยปทุมมา กึ่งว่านางบัวแสง หุบปิงแป้งพิอันวนาอาจโสภา มีกัญญาหลายหลัง 16,000 นาง หากแวดล้อมแห่นแห่อ้อมเป๋นปริวาร ก็มีหั้นแลนา ทรงราชาอันหวังพญาสุวรรณเนตรราชา เสวยปาลังนางห้อง ยังมีน้องอยู่สองจาย มีพญาอายพญาภายองค์อาจคนนึ่ง จื้อยันนามาตย์ว่าอั้น น้องแถมคนนั้นจื้อจุลอามาตย์ ฮักฮู้ฉลาดนำปน น้องสองคนนั้นเล่า หากจ้วยปี้เจ้าปุริกิจจะได้ ปี้ก็จู้จ้วยหื้อแล้วว่าโดยจุประก๋านแลนา อันว่านางปทุมปาภากึ่งว่านางบัวแสงอ่อนเนาเตวีเจ้าสุวรรณราชา อยู่ผางกำผาสัน ห่วมตวราชปุริส่วนสาธิคำเจ้า บ่มีทรงเต้ากั๋นอันใด เอกรันติยังมีในคืนนึ่ง นึ่งนาฏนอนในผาสาท ตาลุงนางก็คงฝันหันปุนอัศจรรย์ ตั๋วหลากฝันว่าไม้สาลีต้นนึ่งหากฮ่มกว้าง อันอยู่สร้างบนฟ้าหยาดลงมาสู่โลกลาเมืองคน ตัดหน้าตี้ก๋างมณฑลผาสาท สองนางนาฏเตวี มีรัศมีส่องแจ้งไปตั๋วแห่งปุรี นางเตวีใจ๋จื้นลวดสะดุ้งตื่นมืนต๋า จึงลุกมาบ่จ๊ารีบล้างหน้าสีฟัน แล้วผายฟันไปสู่ยังตี้อยู่พญาเจ้า ใค่บอกเล่ากำฝันหื้อเต้าจันติไว้ ฮู้แจ้งไขว่จุประก๋าน ก็มีอั้นแลนา ตะตัง ในกาละนั้น พญาเจ้าอินทร์กำบอกเล่านางนั้น ก็โอกาสหื้อพราหมณาจารย์ผู้จำนั้นได้แผ่เปต มาตำนายดูเห็นกำฝันตี้นั้น พราหมณาจารย์หนุ่มเฒ่าปากั๋นไหว้เต้าเจ้าหอใจ๋ วางแผนไปต๋อนนางแห่งเจ้าฟ้าผู้มีไข่ กำปี๋ออกผ่องตังเหล็กต่อกุนหาร ไปต๋ามทันดูเสร็จกั๋นแจ้งเจตขีญา ก็มือไหว้สาใส่เก๊าไปพระเจ้าหอคำ แล้วไขกำบอกกล่าวว่าขันแดงตันตะว่าพระปาลัง อันว่ากำฝันนี้บ่เศร้าโดยอินตาเจ้าอยู่ฟ้า หากไหว้นาเล็งดูของจุมปูโลกอาไตหันเมืองอันใหญ่ราชธานี อันจักเป๋นอดีตไปหน้า จึงหื้อต๋นบุญก๋านเต็งว่าดาผู้มีบุญญาผาเสริญมาเอาก๋ำเนิดปฏิสนธิในเมืองคนโลกไต ในต๊องนางนาไทยมเหสีผู้งามตี้บ่เศร้าจักได้เป๋นแม่ปันเจ้าไปลุนบ่อยากจะแล เมื่อนั้นพญาสุวรรณเนตรราชาฟังโอลาบอกกล่าวใจ๋จื้นเย้ายินดี ยิ่งไขว่าตี้โอกาส อามาตย์เตรียมใจ๋รีบเร็วไวตกแต่งยังของปิมแป๋งนานา คือเงินคำขาง กะยิ่งเจ้าของเขาของสิ่งหลายอัน เป๋นรางวัลหลายแต่ง ยื่นปันแก่พราหมณาจารย์ เขามีใจ๋ เขามีใจ๋ปัน จมจื้นยกมือขึ้น อัญจุลิง แล้วลาหนีคืนสู่ยังตี้อยู่ไผมันก็มี เลิศนา อัมปาลามฟังเข่ง แหลกแต่นั้นไป ไปนั้นนางนรราชเตวีผู้งามดีบ่ไหล ก็ตะลงกำปะใหญ่ในต๋น 10 เดือนวนไขว่จ๋อน นางแก้วยอดราช เตวี ก็ผะสูติได้ปุตติงน้อยอ่อนงามจ้าจ๋อนโสภา ดังเตวดาอยู่ฟ้าผิวผ่องหน้ามีวัน คนใดหันใจ๋จื้นปีติ ตื่นยินดี เจ้าปุรีมวลหมู่ ต่างกล่าวอู้จ๋ากั๋น บ่หลายวันไปนา ต๋นเจ้าฟ้าผู้เป๋นป้อง จึงใส่จื้อนางหน่อบุตรี หื้อเป๋นสิ่งยอดซอย ว่า นางอ่อนน้อยสะหลีสีคำ หากเป๋นบุญนำหลายแหล่ง จักได้เป๋นแม่พันธุ์เจ้าบ่สงสัย อันว่านางสีคำนอนไทย มีอายุได้ 7 ปี๋ เต้าปุรีต๋นบ่ฮัก นางหน่อราชธิดา ยิ่งหึงเสนามาตย์แป๋งผาสัน หัวใจ๋หื้อใส่ใจ๋ กิ๋นกู้ได้คืนอยู่เจยบ้าน กำตังบริวารจ้วยใจ๊ 500 นางได้เป๋นทาราตุ๊กเวลาอยู่เฝ้า บ่หื้อเจ้าได้เคืองใจ๋ ก็มีแลนา สาอันว่านางสีคำน้อยอานันต์ มีวรรณะอาจโสภา ดังคำขังตันหล่อแย้มแล้ว ผ่อดูงามฝุ่งใจ๋ลาม ลูกเต้าตุ๊กแกเต้าปะอาลังปะทา ใค่ได้ ยังนางหน่อไทยแป๋งเมือง นางบุญเรืองอิ่มก๋าย บ่มักหมายใจ๋ใด เต้าฮักษาศีลใส่บ่ขาด บ่พามันในธรรมพัง ว่านางนำใส่บ่อน คือเอายอดศีลปังละมี วันเดือนปิงมาไขว่ทะหลับ อายุได้ 16 ปิง สมสาลีแก่นไทย ก็เกิดใค่ได้บุตตา จึงยกมือสั่งวันไหว้ เถิงตันไทยอินตา ว่าขอกรุณาข้าขอ หื้อได้ลูกน้อยน้อยใจ๋งามแด่เต๊อะ ว่าอั้นก็มีอั้นแลนา ตั้งในกาละอันนั้น อันว่าหินปันตุกัมปะละศิลาบัน อันเป๋นทิพย์อาสนะ แห่งคนอินตาเต้าไทย ก็อ่อนไม้กระด้างแข็งเต้า ก็ตอดต๋าแย้งหาเหตุในคงเขตจุมปู ก็หันนางบุญจูนาไทย มาใค่ได้ลูกผู้ผาเสริฐ อันล้ำเลิศโดยบารมี เต้าว่าสมสติเอกอัง บ่มีกู้ข้างสามิกัง คนคุณกันคุณอินตาฮู้แล้ว เต้าต๋นแก้วก็เข้าไปหายังน้องผู้ท่านต๋นองค์อาจ ขอโอกาสกำดิ่งว่ามาริสา ดูราเจ้าผู้หาตุ๊กข์บ่ได้บัดนี้ ใส่เป๋นกังละอันผาเสริฐ ควรต้านลงไปเกิดในเมืองคน เอาปฏิสนธิกำเนิดในต๊องนางกุลมาเลิศ จื้อสีคำควรจะแล ว่าอั้นเมื่อนั้นน้องผู้ท่านต๋นสักส่วนก็ฮับโอกาสราธนังว่าสาธุอดีดีว่าอั้น ในก๋างคืนนั้นเตี้ยงแล้วเต้าต๋นแก้วอิน ตัง ก็เสด็จลงมาสู่ยังตี้อยู่นางบุญเหลือ แล้วเอามือเต้าถูกต้องยังตั๋วแห่งห้องแม่สีคำ ผู้บุญนำยศใหญ่ แล้วต้านพญากุณสวรรค์ ก่อนเสด็จผ่านขึ้นสู่ยังตี้อยู่เวไชยนต์ อันมีในเมืองบนฟากฟ้า ส่วนนวนรโพธิญาณ สั่งสมปานยังไปแล้ว ก้องอากาศแก้วจากเมืองบนฟ้า เอาตนมาเกิดในต๊องนางผู้ผาเสริฐสาสีคำ ก็มีอันแลนา ตะตรงปาลังแต่นั้นไป ไปนางบ่พร่ำจาเอิ้นนาน นางลงคันแก่นไท้ก็ปวดเมื่อยไข้ในตั๋ว ปองไข้หัวไข้ปาก หากหากกลางวัน ดูผิวพรรณบ่เหมือนเก่า เหตุหนอพระเจ้ามาเอาปฏิสนธิในต๋นนั้นแลนาง เมื่อนั้นนางปาตุมาบัวแสง ผู้เป๋นแม่แฝงกิ่งห้อย เถิงลูกน้อยญิงเดียว ว่านางต๋าเขียวลุงแก้ว เหิงเมื่อนั้นแล้วบ่มาหา ย้อนลูกกามาต้อง หรือว่ายังอยู่ห้องสันตินั้นจา กั๋นนางคะนิงหังดังนั้นแล้ว ก็กาละแก้วลีลาไปสู่พังกำพาสัน อันเป๋นตี้อยู่แห่งนางนาฏสีคำ กั๋นนางบุญนำมานอนเอาได้หัน ลูกเต้าสายใจ๋ยินสงสัย มีมังเนื้อตั๋วหากพร้อมเหลือง จอมนางเมืองผู้เป๋นแม่ง จึงกล่าวแก่ลูกญิงเดียวว่า ดูราสมชะเดียวน้อยอนาถอันอยู่ปราสาทหอใจ๋ ลงกาได้มาต้องตุ๊กข์สุขห้องกายา หรือสายต๋าลูกเต้า ตุ๊กข์โศกเศร้าสังจัง หรือมีพญาตังดาว ตังลูกเต้า ตังลูกเต้ามุ่งใจ๋ลำพงยังเป๋นบ่าว ตังเฒ่าเฒ่าต๋าลมแล้ว ต๋าลามแล้วขึ้นมาแผ่วปราสาทแห่งนางนาฏสายตัง จุ่งใค่จะบอกแม่หื้อแจ้งแก่หัวใจ๋ ว่าอันตี้นั้นนางสีคำโนไทย ย่อมือไหว้แม่ตุนสา แล้วใค่กำจ๋าบอกแม่เจ้าตั้งแต่เก๊าเถิงป๋าย โดยปริยายดังกล่าวแล้ว ว่าหื้อแม่แต่แก้วได้ฮู้จุประก๋าน เมื่อนั้นนางเตวีผู้เป๋นแม่งยินงืดแต่นักนาง แล้วเจียรจาอ่อนอ้อยกับลูกน้อยญิงเดียว ว่าดูรา นางต๋าเขียว เอกอ้างของหมอลางป้อย มีมาเจ้าเป๋นลูกพญาต๋นยศใหญ่ องค์ภายใต้เมื่อจักดูแคว้นตุ๊กดินแตนจักต้านถอย คนใหญ่น้อยจักนินตา กั๋นกำเลือจะไปเถิงป่อง กำเก๊าย่อไปเถิงองค์ เตียงบ่อินดูเฮาแม่ลูก จักได้ถูกตันตะกำแต๊แลนา ว่าอั้นแล้วนางแก้วก็ลีลาไปสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา กั๋นเถิงก๋างคืนมาหล่อน ส่วนว่านางยอดหอจันทร์ก็ได้นิมิตฝันว่าหลานว่าเต้าต๋นอาจอินตา เสด็จลงมาจากฟ้าไหว้หน้าสู่หอใจ๋ แล้วจะไขกำอ่อนอ้อยหวังดูรา นางนาฏน้อยสีคำ เจ้าอย่ามีกำฮ้อนไหม้ อันลูกแก่นไท้ในต๋น บ่ใจ้คนถ้อยจ้า หากเป๋นเจ้าฟ้าโพธิญาณ จุ่งใจ๋บานเลี้ยงลูกกู จักปลูกหื้อเป๋นดีแถมศรีสะหลี ลูกเต้าหื้อได้เป๋นเจ้าแก่คนตังหลาย จุ่งจักหายฮ้อนไหม้ ยังได้โศกไหม้สงกลางของอันนี้ คือย่อยคำอันวิเศษ เป๋นของทิพย์เตศบ่ไหล จุ่งฮักษาไว้ไปนา กูเจ้าฟ้าเอามาปั๋น กั๋นขุนสาวันเก๊าแล้ว กองกาดแก้วกับหาย นางสายใจ๋ก็สะดุ้งตื่นกั๋นแจ้งจื่นมืนตัง เล็งไปมาสอดใส่ ก็หันใส่ย้อยคำ เมียนวันต่ำอยู่ปังคัง มีวันสว่างดังคำแดง นางกำมา มาแย่งข้างคอย นางนาฏน้อยยืน ยืนดิน อึดอัดสะจันของในฝันป่อยเกิดได้ เตียงเป๋นตานไท้ อินตานตาน คุณน้ำพายแพ่ง เอามาแก่กูนางเปิงมีจะแล ก็มีวันนั้นแลนา เนตทิตัง กิยาสัง วันนาวิเศษ จะฮงเหตุยังสุริยาขาดกุมาร ต๋อนนึ่ง ผูกตี้นึ่ง ก็บังคมสมเร็จสังระเด็จแล้ว เต้านี้ก่อนแล ก็จบกั๋นไปเนาะ ในต๋อนนึ่งของกัณฑ์ตี้นึ่ง หมายความว่า ธรรมผูกตี้นึ่งนี่ก็ดี ผูกสองสามก็ดี มันมีความยาวเนาะ ศรัทธาป้อแม่ปี้น้องเฮา ก็เลยขอเป๋นสองต๋อนก็แล้วกั๋นนะ แต่ละผูก แต่ละผูกก็เป๋นสองต๋อน ต๋อนนี้ก็เป๋นต๋อนตี้นึ่ง แล้วก็เป๋นกัณฑ์ตี้นึ่ง อ่ะ อย่างใดก็ค่อยฟังกั๋นไป อย่างได้บอกแล้ว ตะกี้ก็บอกว่าจะขอสรุปหื้อศรัทธาตังหลายได้สดับฮับฟัง เปื้อจะได้เป๋นก๋านทบทวนเนาะ หลังจากตี้พระพุทธเจ้าเปิ้นได้บอกหื้อภิกษุตังหลายว่า เฮาจะนำเรื่องอดีเตกาเลมาอู้หื้อสูเจ้าตังหลายได้สดับฮับฟังกั๋น พระองค์เปิ้นก็เลยขึ้นต้นด้วยอตีเต ภิกขเว นะ จากหั้นก็นำเรื่องอันเกิดขึ้นเนี่ย หื้อภิกษุตังหลายได้ฟังว่า มีเมืองเมืองนึ่งนะ จื้อว่าเมืองแสงคำ เมืองแสงคำนี่มีพญาต๋นนึ่ง เปิ้นปกครองอยู่ก็คือเต้าพญาสุวรรณเนตรนะ เนตร ก็ตั้งอยู่ในทศพิธราชธรรม เป๋นพญาตี้ทรงศีลทรงธรรมเนาะ มีมเหสีนามว่านางปทุมมานะ นางปทุมมา หรือว่าจื้อว่าบัวแสง ก็น่าจะมีความหมายเดียวกั๋น เป๋นกู้ตี้มีความสวยความงามอยู่บ่น้อยมีเหมือนกั๋นเนาะ มีบริวารแวดล้อม โอ้ นักหนา ตึง 6,000 16,000 นางก่อนเนาะ 16,000 นางนะ บ่น้อย 16,000 นางเนาะ จะอยู่กั๋นตี้ไหน บ่ล้ำบ่เหลือ สงสัยจะปราสาทหลังใหญ่บ่น้อยนะ จากหั้นนะ จากหั้นเนาะ ต้านเต๊าพญาสุวรรณเนตรนี่นะ เปิ้นได้มีน้องอยู่สองคน น้องจายนะ แต่คนนึ่งก็จื้อว่าอัน เนี่ย ญาณอำมาตย์ ญาณอำมาตย์นี่ก็เป๋นผู้ตี้มีผญาปั๋ญญาตี้เฉียบแหลมคมคนนึ่ง แถมคนนึ่งก็จื้อว่าจุลอำมาตย์ ก็มีความฉลาดตางด้านก๋านตี้จะนำทหารนำพลออกไปออกรบต่อสู้กับริราชศัตรู๋ ตังสองคนนี่ก็จ้วยปี้เจ้าปกครอง ก็หมายเถิงจ้วยต้านเจ้าพญาสุวรรณเนตรนี่นะ ปกครองบ้านปกครองเมืองมาโดยตลอดเนาะ ทีนี้ก็จะได้กล่าวเถิงนางบัวแสง นางบัวแสงหรือนางปทุมมาตี้เป๋นเตวีของเต๊าพญาจื้อว่าสุวรรณะนั่นนะ ในคืนนั้นเปิ้นก็ฝัน เปิ้นก็ฝันเป๋นก๋านฝันตี้น่าปูนอัศจรรย์ว่าอั้นนะ อัศจรรย์ว่าอั้นว่า มีไม้สะหลีมหาโพธิ์หรือไม้สีตี้เฮาเรียกกั๋นเนาะ โดยทั่วไปว่า โอ้ เป๋นเก๊าไม้ตี้มีฮ่มกว้างใหญ่ เป๋นตี้เปิ้งปิงอาศัยของนกหนูอยู่ตรงนั้น โอ้ หยาดลงมาจากปู๊นก่อนเน่อ บนโลกเมือง และหยาดจากเมืองสวรรค์ลงมาสู่โลกเมืองคน ตกลงมาตี้ไหนบ่ตก ตกตี้ก๋างมณฑลปราสาทของพระนาง ส่องหน้าส่องต๋า มีรัศมี โอ้ ส่องแจ้งใสงามเนาะ ใสงาม ทำหื้อนางตกอกตกใจ๋ แต่ก็มีความปลาบปลื้มซ่อนเร้นอยู่ตรงนั้นอยู่นะ อยู่ตรงนั้นอยู่ ก็นำเรื่องนี้ไปแจ้งหื้อต้านเต๊าพญา เมื่อต้านเต๊าพญาเปิ้นฮับฮู้อย่างอี้ เปิ้นก็เลยเรียกหมู่อันตี้เป๋นผู้มีความสามารถในก๋านทำนายทายทักนะ คือว่าพราหมณาจ๋ารย์ตังหลาย ตังหนุ่มตังเฒ่าเนี่ย ต่างก็ลงความหันกั๋นว่า เออ มีบวกลบคูณหารกั๋นเนาะ ไปต๋าม ผานดูเสร็จ เหลืออย่างใดก็ทำนายกั๋นไป ต๋อนนั้นก็เลยปากั๋นยอมือไหว้ ยอมือสา หื้อต้านเต๊าพญาสุวรรณเนตรได้ฮับได้ฮู้ว่า เอ้ย เรื่องความฝันเนี่ย บ่ใจ้เป๋นเรื่องร้าย เรื่องอันจะก่อหื้อเกิดเป๋นเพศภัยอะหยังหรอก แต่เป๋นเรื่องตี้ดี เป๋นเรื่องเกี่ยวกับเต๊าพญาอินตา บนสรวงสวรรค์เนี่ย เปิ้นได้ส่องฮู้เล็งหันมาว่า อันในจุมปูเนี่ย ในจุมปูทวีปนี่ น่าจะหื้อผู้ตี้มีบุญเนี่ย มีบุญ หรือเป๋นเตพบุตรต๋นใดต๋นนึ่ง หรือองค์ใดองค์นึ่งเนี่ย สิ้นสุดอายุแล้วก็จะหื้อมากำเนิดเกิดปฏิสนธิเนี่ย ในต๊องของพระมเหสีของพระองค์นะ เป๋นผู้ตี้มีความงาม เป๋นผู้ตี้มีความงาม ความสวย หาบุคคลตี้จะมาเปรียบมาเทียบได้ยากนะ ยาก เมื่อเต๊าพญาสุวรรณเนตรนี่ได้ฮับฟังจากโหราจ๋ารย์ตังหลายบอกกล่าวอย่างนั้น เปิ้นก็เอารีบเนาะ รีบเตรียมเนี่ย เตรียมตั๋วตกแต่งอะหยังตังหลายต่างๆ เงินคำตังหลายตังปวงเนี่ยนะ หื้อกับผู้ตี้ทำนายทายทักหมู่พราหมณาจ๋ารย์ตังหลายนะ หมู่ตังหลายต่างๆ ก็ได้รางวัลกั๋นไปเนาะ มากมายก่ายกอง เสร็จแล้วก็ปากั๋นกลับบ้านกลับจอง มาอัญชุลีไหว้สาลาต้านเต๊าพญากลับไป ต่อมานะ ตั้งแต่หั้นมาถำนี่ ก็ประเมินบ่นาน ประเมินบ่นาน พระนางหรือมเหสีของต้านเต๊านี่ก็ได้ทรงครรภะหรือว่าตั้งครรภ์ ตั้งครรภ์เมื่อได้ประมาณพอสมควร ประมาณสัก 10 เดือนนะ คนเฮาส่วนมากก็จะเกิดกั๋นนะ เปิ้นก็ได้เกิดลูกออกมา เป๋นแม่ญิง โอ้ หน้าต๋างาม ดุจดังกับเตวดา ดุจดังกับเตวดา มีผิวพรรณวรรณะงามเนาะ เป๋นตี้ยินดีชมจื้นของผู้ตี้ได้พบได้หันอี้นะ เมื่ออายุของนางก็ได้ตั้งจื้อ ได้ตั้งจื้อเนาะ ได้ตั้งจื้อนาง นางตี้เกิดมาเนี่ย หรือแม่ญิงบุตรีของเปิ้น หรือบุตรแม่ญิงของเปิ้นเนี่ย ว่านางสีคำ นางสีคำนะ จะว่าสลีคำนี่ก็ได้นะ เพราะภาษาปื๊นเมืองนี่ก็กำว่า อันมีตั๋วก้ำอย่างอี้ก็อาจจะหันสลีคำ แต่ก็ดูว่ารูปลักษณ์ประโยคมัน ปอจะหันว่าเป๋นสลีคำหรือว่าสีคำ อันใดมันเหมาะสมกว่ากั๋นก็จ้วยกั๋นว่ากั๋นละกั๋นเนาะ ศรัทธา เมื่ออายุเปิ้นได้ 7 ปี๋นี่ ผู้เป๋นป้อเนาะ ก็มีความฮัก ชื่นชอบในบุตรของเปิ้น ในบุตร ความสวยความงามของนางนี่นะ จึงหื้อเสนาอามาตย์นี่ ได้แป๋งผาสาทหื้อนางอยู่พร้อมกับโดยบริวารนะ เปื้อเป๋นก๋านสนองอุปัฏฐากดูแลนะ ดูแลความตุ๊กข์ความสุขอะหยังตังหลาย เป๋นก๋านบริก๋ารหื้อนางสีคำนี่ได้อยู่ดีมีสุขนะ บ่โศกบ่เศร้า เป๋นต้นนะ ต่อมาเนาะ นางนี่ก็ขึ้นใหญ่ อายุได้ 16 ปี๋ 16 ปี๋ก็เป๋น เรียกว่า 15 ยกๆ 16 หย่อนๆ นะ ก็เป๋นสาวเต็มเนื้อเต็มตั๋ว มีความงามรูปโฉมก็เป๋นตี้ต้องอกต้องใจ๋ของผู้ตี้ได้พบได้ปะได้หันเนาะ แต่ว่านางก็บ่มีความชอบชู้ในอันตี้จะอยากมีคู่มีกิ๋มหยังเหมือนกับสุภาพสตรี หรือว่าผู้ตี้เป๋นแม่ญ่าแม่ญิงมีอายุ อันตะอันตะอี้แล้วก็ใค่จะเซาะหาพบหาแฟนอย่างทำนองนั้นนะ แต่ว่านางสีคำนี่บ่ไปมีจิตใจ๋อย่างนั้น แต่ว่าก็ต้องก๋านอยากจะได้ลูกไว้ จะได้ลูกไว้นะ ก็เลยอธิษฐาน อธิษฐานขอลูกนี่ พออธิษฐานไปแล้วก็ปุ้น มันก็เดือด แบบว่า มันก็สั่นสะเทือนไปเถิงต้านเต๊าสักกะเทวราช หรือต้าวพญาอินทร์ เต๊าสหัสสเนตรนะ หินตี้เปิ้นนั่ง ตี้เปิ้นเรียกว่าหินปันธุกรรม พระศิลาอาสน์ ศิลาบาตรอย่างเนี้ย อันเป๋นติ๊บนี่ ต๋ามปกติแล้วเปิ้นนั่งประทับลงเมื่อใดมันนิ่มมันนวล แต่ว่าคราครั้งนี้ฮู้สึกว่ามันแข็งกระด้าง มันเป๋นเพราะเหตุอะหยัง เปิ้นก็เลยส่องผ่อมาตังโลก ก็หันว่าแม่ญิงตี้จื้อว่าสีคำเนี่ย มีความประสงค์อยากจะได้ลูก จะได้บุตร อยากจะได้บุตรไว้เป๋นตี้ เป๋นเปื้อนเป๋นก้อนะ ก็อยู่คนเดียวก็มันง่อม หรือว่าจะใดก็บ่ฮู้เนาะ ก็เลยส่องลงมาก็หันว่าด้วยเหตุผล ต้านเต๊าพญาอินตาต้านก็เลยปรึกษาหารือกับเทพบุตร ว่าเทพบุตรต๋นใดตี้ปอจะเสียสละมาลงมาในโลก มาสร้างประโยชน์ สาธารณประโยชน์นะ หื้อกับโลกมนุษย์เนี่ย ก็เพราะว่าเทวดาต๋นใดตี้เปิ้นจะสิ้นสุดเนาะ เปิ้นก็จะปรากฏอาก๋านบ่งบอกว่าตรงนั้นตรงนี้จะสุดสิ้นอายุ เปิ้นก็แก่กล้าและอิสระ ก็จะมีอายุตี้หมดเสี้ยงแล้ว ก็จะไปกราบไปบอกหื้อว่า ขอเจิญต้านลงไปปฏิสนธิ หรือว่าเกิดก๋ำเนิดอยู่ในต๊องของนางสีคำเนาะ นางสีคำ ก็ตกลงอันนั้นกั๋นนะ ท้าวสักกะต้านก็ลงมา ลงมาในคืนนั้น ก็มาเข้าฝันนะ มาแสดงอาก๋านหื้อนางสีคำได้ฮับฮู้ฮับทราบ มายุบมากำมาลูบมาอะหยัง แล้วก็กลับไปนะ ต่อมานางสีคำก็มีอาก๋านนะ มีอาก๋าน ก็เขาเรียกว่ามีสัตว์ มีสิ่งตี้มีชีวิตเนี่ย เข้ามาปฏิสนธิในต๊องในไส้ของนาง จากนั้นนะ จากนั้นมาบ่เมินบ่นาน อาก๋านอย่างตังหลายต่างๆ ของสุภาพสตรีนะ คนตี้จะมีต๊องมีไส้ก็จะมีอาก๋านเอะเอะหากหากเนาะ มีอาก๋านเหล่านั้น เมื่อยๆ ไข้ๆ อยากกิ๋นของตี้ผิดปกติ เรียกร้องอะหยังต่ออะหยังหลายๆ อย่าง นางอันสีคำนี่ก็มีอาก๋านอย่างอั้นเหมือนกั๋นนะ ผิวพรรณวรรณะตี้สดใสก็ฮู้สึกว่า บ่เหมือนเก่าเหมือนหลัง ดูแล้วมันบ่ใค่สวยใค่งามเหมือนก่อนนะ ก็มีอาก๋านอย่างเอี้ยนะ โรคภัยไข้เจ็บอะหยังพ่อง แต่ก็บ่เถิงกับต้องนอนเสื่อ นอนหมอนอะหยังนะ อยู่บนผาสาท อยู่คนเดียว บ่ใค่ปบปะใผอี้นะ ก็ทำหื้อเป๋นตี้สงสัยกับแม่ของเปิ้น แม่ของเปิ้นนะ ก็เลยอยากจะมาเยี่ยมมาเยียนว่าลูกเต้านี่หายหน้าหายต๋าไปไหน บ่ฮู้บ่หัน มาปบมาปะแม่ก็หลายโอกาส ก็อยากจะไปผ่อไปกอยไป ว่าอันลูกของตั๋วเองนี่จะใด ช่วงนี้บ่ใค่หันขึ้นมาหา มาปบมาปะ มาอู้มาจ๋า มาคุยอะหยังกั๋นเหมือนก่อนเหมือนหลัง ก็จึงเข้าไป ไปปราสาทของนางก็หันว่า นางสีคำนี่มีรูปลักษณ์ตี้บ่เหมือนเก่าเหมือนเดิมนะ ผิวพรรณวรรณะอะหยังตังหลายต่างๆ ก็ดูมันซีด มันเหี่ยว มันบ่สวยบ่งามเหมือนดังแต่ก่อน มีผิวตี้ผอมเหลืองอะหยังทำนองนั้นเนาะ ก็ไล่ไปถามมา ก็ทราบว่า เรื่องตังหลายเหล่านี้นะ เรื่องตังหลายเหล่านี้มันเกิดขึ้นก็เพราะด้วยความฝัน แต่ว่าความฝันตรงนั้นนะ ความฝันตรงนั้น นางก็บ่ได้ตกอกตกใจ๋ เพราะว่าต้านเต๊าพญาอินตาต้านก็มาบอกกั๋นแล้วว่า บ่ต้องไปตกอกตกใจ๋ว่า มันจะต้องมีสิ่งร้ายสิ่งหยังบ่ดี ตี้นางมีปฏิสนธิในต๊องในไส้นั้นน่ะ ก็เป๋นบุคคลตี้มีบุญตี้จะมาจ้วยบ้านจ้วยเมืองนะ เป๋นผู้ตี้มีบารมี มีบารมี ใผจะมาว่ามากล่าวหยังอย่างใดก็บ่ต้องไปตกอกตกใจ๋อะหยังเหล่านี้นะ เหล่านี้ก็ทำหื้อนางผู้เป๋นลูกเนี่ย ก็ทำใจ๋ได้ แต่ผู้เป๋นแม่นี่ก็ยังทำใจ๋บ่ได้เตื้อ ก็พยายามตี้จะสอบถามอะหยังตังหลายต่างๆ กับลูกกับเต้าเนาะ เรื่องนี้ดูเหมือนจะมาจบอยู่ในต๋อนเนี่ย ในต๋อนนี้ จะใดก็ศรัทธาญาติโยมฟังไปแล้วก็พยายามหาสิ่งตี้จะก่อหื้อเกิดเป๋นสาระสำหรับก๋านฟังของเฮาเนาะ ในนี่ก็น่าจะเป๋นเรื่องของแม่กับลูกเนี่ย ว่าคนเฮานี่จะใดจะเป๋นแม่กั๋นอย่างใด ก็ยังมีความห่วงความอาลัยในก๋านฮักลูกฮักเต้า จะเป๋นคนอย่างใดก็ต๋ามนะ ด้วยหัวใจ๋แล้ว ลูกเต้านั้นก็ดุจดังดวงต๋า ดุจดังดวงต๋า จะร้อนร้ายดีอย่างใดก็ยังมีความเป๋นห่วงลูกเป๋นห่วงเต้า ด้วยความฮักของแม่ก็ฮักกั๋นตั้งแต่ฮู้ว่า อันลูกมาปฏิสนธิในต๊องในไส้ ในคัพภะเนี่ยก็เกิดความยินดี ยินดี ดีอกดีใจ๋แล้ว ทั้งๆ ตี้ก็บ่ฮู้เหมือนกั๋นว่า ตี้ไอ้สัตว์ตี้มันมาปฏิสนธิในต๊องในไส้เนี่ย มันจะเป๋นคนพิการหรือเป๋นคนบริบูรณ์สมบูรณ์นะ บ่สวยงาม เกิดมาแล้วมันจะเป๋นคนตี้จะจ้วยป้อจ้วยแม่กา หรือว่ามันจะมาล้างมาผลาญ ทำความตุ๊กอกตุ๊กใจ๋หื้อกับป้อกับแม่กา หรือว่าโดยเฉพาะกับแม่เนี่ย ก็บ่ได้คำนึงเถิงตรงนั้นละ แต่ฮู้ว่าได้มีปฏิสนธิ ได้มีต๊องมามานนะ ได้มีสัตว์ตี้นะ ได้มาปฏิสนธิอยู่ในต๊องในไส้ ก็ถือว่าตรงนั้นเนี่ย เปิ้นดีอกดีใจ๋ละว่ามีลูกนะ มันจะได้มีลูก มีเต้าเหมือนกับเปิ้นนะ อันนี้ก็เป๋นเรื่องตี้จบลงไปในเรื่องสุริยคราสกุมารนะ ใผจะเป๋นพระเอก ใผจะเป๋นนางเอกกา ใผจะเป๋นผู้ร้ายหยังก็ค่อยฟังกั๋นต่อไปเนาะ ศรัทธาญาติโยมเฮาตังหลาย วันนี้ก็คงจะปบปะกั๋นในช่วงนี้กับศรัทธาญาติโยมได้สดับรับฟังกั๋นเนาะ ท้ายนี้ก็ขออำนวยพรหื้อทุกผู้ทุกท่าน ในเรื่องสุริยคราสกุมาร ก็ขอให้มีสุขภาพพลานามัยแข็งแรง มีพรอันประเสริฐสี่ประก๋าน มีอายุ วรรณะ สุขะ พละ ทั่วถึงกั๋นทุกผู้ทุกคนด้วยเทอญ ศรัทธาจบลงไปเนาะ ท่านอาจ๋ารย์ใหญ่ ท่านพระครูอุดมศิริทัศน์ หลวงป้อใหญ่เนาะ ได้แสดงพระธรรมเตสนาในภาคพื้นเมือง ภาคพื้นเมืองก็เป๋นธรรมตี้เป๋นธรรมพื้นเมืองแบบฉบับของล้านนาเมืองเหนือของเฮา สุริยคราสกุมาร ก็จบลงไปเป๋นตี้เสร็จเสด็จเสร็จสิ้นเต้านี้ก่อนแล ก็สำหรับรายก๋านต่อไปเนาะ เดี๋ยวก็ขอลองเช็คอยู่ เช็คดูว่าตางลำปางท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต สามารถเข้ารายก๋านได้หรือเปล่า ถ้าเข้าบ่ได้อย่างใด ก็เดี๋ยวท่านอาตมาภาพก็จะจัดรายก๋านต่อแหม 1 ชั่วโมง เพราะรายก๋านขณะนี้ได้ส่งสัญ